ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย เวลาบ่ายมา 3 โมงป๋ายมาสักน้อยก็หมุนคืนมา มาฟังรายการสารธรรมยามบ่าย วันนี้เป๋นวันจันทร์ เป๋นวันจันทร์ก็เป๋นภาระหน้าตี้ของอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ได้ฮับผิดชอบบริหารเวลาเนาะ มาเข้ารายการอู้จ๋าปราศรัยกับป้อออกแม่ออกศรัทธาเน่อ ตี้ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนกั๋นเนาะ ฟังกั๋นได้กู้ตี้กู้ตาง ถ้ามีวิทยุเนาะ ถ้าเปิ้นฮับได้ก็ฟังแผวแพะแผวป่า ไปทำสวนทำนาก็เปิดได้นะ ศรัทธาอยู่หออยู่เฮือนนี่เนาะ ไปตางใดก็ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปเน่อหลวงเน่อ นะ จะไปกึ๊ดกั๋นหนักคลายเครียดกั๋นไป รายการตุ๊ลุงนี่มันเป๋นรายการอู้เอาม่วน จะเป๋นก๋านว่าเปิ้นจี้แนะแนวเนาะ ครูบาอาจ๋ารย์เปิ้นตึงมีดอก จี้แนะแนวอู้ไป เปิ้นปฏิบัติต๋ามได้ แต่ตุ๊ลุงนี่คืออู้เป๋นคลายเครียด อู้เอาม่วนกั๋นไป อันนั้นนะ ศรัทธาญาติโยมตังหลาย สาระประโยชน์ก็บ่มีสักเต้าใดนะ อ้าว ศรัทธา ก่อนอื่นนั้นก็ตุ๊ลุงจะได้เอิ้นเอ่ยตังสถานีวิทยุไว้ก่อนเน่อ ก็ตี้เปิ้นฮับสัญญาณช่วงเวลาบ่าย 3 ถึง 5 โมง วันนี้ก็มีขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไปเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จากวัดพระบาทอุดมน้ำบ่อซาววา FM 100.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ สถานีเหล่านี้นี่เปิ้นได้ลิงก์สัญญาณนำเอารายการภาคตอนบ่ายสู่ต้านผู้ฟังตังหลายเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้มาปะกั๋นก็เป๋นวันจันทร์ วันจันทร์ตี้ 27 ของเดือนมิถุนาเนาะ ศรัทธาเอ้ย แถม 2-3 วันก็จะ เดือนนี้ก็จะจากไปแล้ว วันพูกนี้ก็เป๋นวันศีลเน่อ ศรัทธาเน่อ วันศีลเดือนดับ เดือนเก้าจะดับวันพูกนี้แล้วนะ บางวัดบางวาเปิ้นก็มีก๋านมีงาน จะเถิงแล้ว พูกแล้วอี้นะ บึดตุ๊ลุงจะได้ประกาศกระตุ้นแหมหน่อยเนาะ กระตุ้นของก๋านทำบุญนะ ฉะนั้นก็ศรัทธาญาติโยม วันพูกนี้ก็เป๋นวันศีลวันพระ ศีลใหญ่ศีลหลวง เดือนดับ 14 เนาะ เดือนเก้านี่นะ ฉะนั้นญาติโยมตังหลายก็ฟังกั๋นไป บางตี้บางแห่งก็ฝนตกเนาะ บางตี้บางแห่งก็ยังฮ้อน ตี้นี่นี่มันตกเด้อ ก็ยังแดดอยู่ แต่ก็บ่ฮู้ไหนอะนะ ค่ำมาแลงมา ฝนนี่เอาแน่นอนบ่ได้ มืดในตกหั้นว่าเขาว่า เหมือนกับเปิ้นแบ่งเขตแบ่งแดน ตกหลายปิ้ง ปูนหลายปิ้ง พี้บ่มีนี่ เอาน้ำปิงเป๋นเขตจ้ะ บางเตื้อบางทีก็ตกตังเฮา บ่ตกตังเปิ้นนี่กั๋นเนาะ แล้วแต่ ถ้ามันตกมาก็จุ่มเย็นนะ จุ่มเน่อเย็นใจ๋ ก็ต๋ามก๋านต๋ามงานแต่ละวัดแต่ละวาก็ ต๋ามตี้ตุ๊ลุงไปหันก็คนหลายเน่อ ศรัทธาเน่อ คนก็เริ่มนักกั๋นมานะ เปิ้นปลดล็อก แต่เฮาจะไปเปิดแมสเน่อ เนาะ ศรัทธาเนาะ หันว่าเปิ้นเปิดวัดเปิดประเทศ เฮาจะไปเปิดแมส อย่างน้อยก็กั๋นฝุ่นละอองนะ ใส่ไปเต๊อะเนาะลุงเนาะ มันหยามไปแล้วเนาะ มันเกยไปแล้วจ้ะ ใส่เข้าไปเต๊อะนะ สำหรับแมสตี้เฮาจะต้องใส่ จะไปประมาท กาดจะไปตก เอ้ย โรคภัยไข้เจ็บเก่าไปก็จะใหม่มาแถมแล้วเอี้ยนะ จะไปไว้ใจ๋ เฮาก็พัฒนาวัคซีน โรคภัยไข้เจ็บมันก็พัฒนาตั๋วของมันมาแถมเอี้ยนะ จะอันตรายกว่าเก่าก้า หรือว่าจะใดจะเอี้ย เฮาก็ต้องระมัดระวังนะลุงเน่อ โดยเฉพาะเฮานี่มันเป๋นคนเฒ่าคนแก่ สว. แล้ว ว่าเปิ้นว่าโตนะ เฮาก็ต้องระมัดระวังไว้ ใส่แมสไว้นะ เอาออกยามเมื่ออาบน้ำนะลุงเน่อ โถ กิ๋นข้าวตำลุง ก็วันนี้ศรัทธาญาติโยม ตุ๊ลุงก็ตั้งอกตั้งใจ๋ น้อมนำเอาพระธรรมเทศนา มรดกธรรมปื้นเมือง พูกวันศีลแล้วเนาะ พูกก็ได้เซาะธรรม มรดกธรรมเหมือนกั๋น พูกซ้ำวันศีลนะ วันนี้จะเตสน์น้ำเตสน์ธรรมเน่อ ตั้งอกตั้งใจ๋ เหล็บมาแล้วกำนึ่งละนะ ก๋านว่าอันนี้เปิ้นว่า ฌาปนกิจกำสอน ก็เรื่องเกิดแก่เจ็บต๋ายนะลุงเอ้ยนะ ตุ๊ลุงนี่อุ้มได้ก็เรื่องต๋ายนี่ เรื่องปิ๋นมีนี่ก็เรื่องต๋าย นี่ก็คือว่าเฮาได้ประมาทเนาะ เปิ้นว่ามรณสติ ธรรมบทเมโด มรณสติกำสอนนี่ กึ๊ดเถิงความต๋ายอันจะมาหาตั๋วเก่าเฮานี่ ศรัทธาจะไปประมาท กั๋นเฮากึ๊ดว่าเปิ้นต๋ายเฮาต๋ายนี่ มันจะได้ปลงไว้พ่องเนาะ จะได้ปลงวางเนาะ คนเฮานี่เกิดมาตึกก็ตึงต๋ายอะนะ เกิดมาเต้าใดก็ตึงต๋ายเต้าอั้น จาติ จรา พยาธิ มรณะ เกิดแก่เจ็บต๋ายเป๋นธรรมดา ฉะนั้นเฮาก็จะไปประมาทนะ ประมาทในวัย มีก๋านระมัดระวังนะ ในเปิ้นป้องน้องปี้ เพื่อนพ้องน้องพี่ เป๋นมิตรแก้วสหายคำก็ตักเตือนกั๋นไป มิตรเฮานี่มีหลายมิตร กัลยาณมิตรคือมิตรตี้ดี เปิ้นแต๊นะ บ่ใจ้เปิ้นปลอม มิตรตี้แต๊นั้นแบบไหน มิตรนี่มีหลายอย่างนะ มิตรแบบนี้มีก่อ เปิ้นว่ามีเปิ้นเป๋นหมอ ก็ฮักษาฟรี อันนี้เกยว่าแล้วก็หาได้ แต่กั๋นนะ ศรัทธาญาติโยมเฮามีเปิ้นเป๋นหมอเนี่ย ไปฮักษาฟรี มีเปิ้นเป๋นทันตะ ก็คือจัดฟันฟรี ทันตะคือฟันอะเนาะ ทันตา ตะโจ เนี่ย ถ้าเฮามีเปิ้นเป๋นเภสัช ก็กายาฟรีนะ เปิ้นขายยุกขายยาเนี่ยกะ เฮาก็ได้กายาฟรี ถ้าเฮาเป๋นเปิ้นเป๋นทนาย เปิ้นก็จะขึ้นว่าความเฮาฟรีนะ ขึ้นศาลฟรี ขึ้นโรงขึ้นศาลฟรี เปิ้นจะว่าความเฮาดอก มีเปิ้นเป๋นทนายนะ ถ้าเฮามีเปิ้นเป๋นตำรวจ เฮาก็จะได้ติดคอกฟรี ได้ติดคอกฟรี เอ้า ถ้าว่าเฮามีเปิ้นเป๋นตุ๊เจ้าลอ ก็ได้สวดอภิธรรมฟรี อันเนี้ยเปิ้นว่าเอาม่วนนะ ศรัทธาเนาะ มันมีกำแต๊อย่างตุ๊ลุงเลยนะ เปิ้นว่า และอย่าลืมกั๋นนะ เพื่อนๆ กัลยาณมิตรนี่ คุณมีเพื่อนอย่างใดพ่อง อันนี้อู้เอาม่วนนะเนี่ยลุงเน่อ ไปกึ๊ดหนัก เอาแล้วบ่ ศรัทธาญาติโยม เพราะว่าตอนแลงนี่มันก็ม่วนในอย่างนึ่งนะ มันจะโหลดยาวดอก ตุ๊ลุงจะต้องพักเกิ่งนะ พักเกิ่งนะ อย่างบอลน่ะ เตะบอลเปิ้นพักเกิ่ง ก่อนจะพักป๋ายตุ้น ป๋ายรายก๋าน ช่วงแรกก็จะเปิดสายสักสามสี่สายเองอะเนาะ เผื่อเฮาเตสน์ธรรมนี่ก็ได้จับเวลาปอดีอะเน่อ จะจับเวลาปอดีอ๋อ ศรัทธาญาติโยมตังหลาย เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้ ตุ๊ลุงจะว่าธรรมกั๋นเน่อลุงเน่อ ถ้าใผนอนก็ฟังไปก็หลับไปก็บ่ว่ากั๋นอะนะ ป้อจ๋ารย์ หนานอ้าย ไพโป่งมาอาราธนาธรรมกั๋นบ่ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ป ปัจจัง อาราธนัง กะโรมะ เอาแล้ว อาจ๋ารย์บ่อยู่นอกเปิ้นก่อนเน่อ เดี๋ยวมาเวนตานเหมือนกั๋น ไปนั่งอยู่นอกเปิ้นก่อน ฟังธรรมนะลุงเน่อ ฌาปนกิจกำสอน เป๋นธรรมสอนเตศน์ในงานพิเศษทั่วไป ญาณสัมปันโน เล็บเลงเน่อ ผูกละ 20 บาท เดี๋ยวธรรมก้อม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัลยาณะกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกันติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน นำดวงบานดอกไม้ มาใส่ไว้เหนือขันแล้ว ปากั๋นก้มเกล้าไหว้พระแก้วเจ้าตังสามประก๋าน แล้วสมาทานกดแขวดฮับศีลห้า ศีลแปดดวงใส ย้อนมีใจ๋ใสจื้นจ้อย นำมักใฝ่ฮอยตางธรรมนะ จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนตนนะ แม้นว่าผละบุญกุศลผาเสริฐได้บังเกิดมีมา จุมสะ ศรัทธามวลหมู่ถ้วนหน้ากู้ใหญ่ ถ้วนหน้าไขว่ญิงจายเกิดมาได้ปางเปล่า บ่มีอันใดเล่าติดตน จุมลางคนนั้นก็มาต่ำก้อย ตุ๊กข์จ่องห้อยอนาถา พ่องก็เกิดมาจูนูน เกิดตี้ขกูลมั่งเต้า ได้เป๋นเจ้าเศรษฐี เข้าของมีหลายหลาก บ่ตุ๊กข์ยากอันใด พ่องก็มาเข็ญใจ๋ไหม้หมาด มีพยาธิมาแฝง เปียธิแรงหลายแหล่ ตุ๊กข์นักแก่เคืองขี ต๋ามกรรมมีแต่ไท้ อันสร้างไว้ปามา มนุสสามวลหมู่ อันค้างอยู่สงสาร บ่สำราญหมั่นเตี้ยง ฮู้ความเงี่ยงไปมา วันเวลามีน้อย ฮู้กาดก้อยแผ่ผัน ปี๋เดือนวันปันจอด บ่เมินก็รอดขวบเข้า เมื่อเป๋นสาวจี๋เป๋นหนุ่ม เนื้อตั๋วจุ่มดูงามนะ ใผก็มาใค่ถาม ฟู่อู้เขา เมื่อเข้าสู่วัยชรา 60 70 ปี๋มา ผมก็มางอกปัน ดำแดงออกต๋ามตั๋ว ต๋ามต๋ายามเมื่อไข้หัว ก็มาหน้าเหี่ยวไฟ ฟันงักและเขี้ยวนั้นก็มาเฟือนคลอนนะ หลุดหล่อนถอนวูบวาว ตุ๊กข์แต๊เล่าเหลือใจ๋ กิ๋นอันใดก็มาลำบาก ของแข็งหาเคี้ยวได้ได้ ของเหนียวคายละไว้ กิ๋นบ่ได้ลงคอ ลำบากแต๊หนอ ยามเมื่อแก่เฒ่า พยาธิก็เข้ามาเบียดขี 3 วันดี 4 วันไข้ หมอมีใก้และไก๋ ลูกหลานก็ปากั๋นไปบ่ขาด ลางเตื้อพยาธิก็หาย ลางเตื้อก็มาหลายเตื่อมเข้า ก็ย้อนว่าแก่เฒ่าชราไปลูนมาเมื่อซอย ก็กากาดก้อยวำวาย มีความต๋ายเป๋นตี้แล้วแลนา สังขารา อันว่าสังขารตังหลาย แห่งญิงจายลูกไต จักเปรียบไว้อุปมาคือดั่งพระสุริยาจี้บอก อันขึ้นหนวันออกยามเจ๊า แล้วเกี่ยวรอบเล่าบ่ายจาย สู่วันตกป้ายลงไป ยามดั่งอายุขัยแห่งเฮานี้ย่อมจักจี้ไปสู่ ยังตี้อยู่แห่งความชรา บ่อาจหื้อคืนมา ดั่งเก่า มีแต่แก่เฒ่าและต๋ายไปนั้นแหละนา แถมประก๋านนึ่งไส้ บ่อาจฮู้ได้ยังความต๋าย คนญิงจายหลายแหล่พ่อง ก็มาต๋ายแต่ในต๊อง พ่องเกิดไปตันร้อง ก็มาต๋ายนี่ พ่องก็ได้ 4 ปี๋ขวบคราว มัจจุราชเลยไล่ตวยตัน ก็มาดับขันธ์ม้วยมอดร่าง พ่องก็อายุรอดเป๋นหนุ่ม สีหน้าจุ้มเปิงเปล่า พ่องเป๋นบ่าวเป๋นสาวอ่อนน้อย ก็มากากาดก้อยวำวาย พ่องก็อายุหลายแก่เฒ่า จึงจะเข้าดับขันธ์ ย่อมมาต๋ายเหมือนกั๋นจู้ผู้ บ่เว้นกู้ญิงจายแลนา มนุสสา อันว่าคนญิงจายมวลหมู่ อันมีอยู่ล่วงหลาย ก็กันว่าวำวายกล้าพรากละ ก็ละศพซากไว้ของต๋น ไว้เมืองคนดั่งเก่า หื้อเปื่อยเน่าลงปฐวี บาปบุญมีมากน้อย จักจ่องห้อยต่อจ๋น ต๋ามกรรมต๋นสร้างไว้ตั้งแต่ไท้เดิมตี้ ดั่งบาลีแต่เก่า อันพระพุทธเจ้าหากเตสนา ว่า กัมโม นะ วัตตะติ โลโก ดั่งนี้ ว่าจุมสัตตาในโลก ย่อมอาโภคเสวยกรรม อันต๋นได้กระตำสร้างไว้จูน้อยใหญ่ญิงจาย กันว่าสร้างกรรมหลาย กายหยาบจักมีบาปราวี ได้เครื่องขีไหม้มาตุ๊กข์บ่ขาดวันยามนะ กันว่าสร้างบุญต๋ามติดต่อ มีศีลก็รักษา บุญจักปาป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้เจยบานจื้นจอยดั่งใฝ่ห้อยผาถนา อุปมานั้นไส้ ดั่งเฮาหว่านงาดำไว้เป๋นไม้ งาย่อมบ่ก๋ายเป๋นข้าว ย่อมเป๋นงาดั่งเก่าดีหลี อุปมาดั่งนี้ อันกล่าวจี้ไขมานั้นแหละนา มรณัง อันว่าความต๋ายนี้ไส้ ใผบ่อาจห้ามได้แต๊ดีหลี แม้นพระมุนีต๋นปิ่นเกล้า และเจื้อโคตรเหง้าอรหันตา ต๋นมีบุญหนามากกว้าง ก็ใผบ่อาจอ้างเตียมตัน ก็ยังดับขันธ์มูบมู แม้นเตพไท้อยู่ปายบน อินตาต๋นเจ้าฟ้านางนรเตวดา ตังยมราชาธิราช พรหมสามนาอาจสินสี ต๋นมีอิทธิฤทธิหลาย และก็บ่เว้นเว้แต่ความต๋าย ดั่งญิงจายลูกหล้า แม้นเป๋นเจ้าฟ้าทรงเมืองยะสา เรืองแผ่กว้างไขว้ต้าตังแดนไกล ยังก้าก๋ายก้อยก้าต๋ายดับขาด เป๋นผีหรือเป๋นเศรษฐีอยู่สร้าง มีสัมปัตติอังหลวงหลาย บ่อาจซื้อความต๋ายไว้ได้ ย่อมดับมาไม่เป๋น ผีเข้าของมีมวลหมู่ ก็ละเป๋นกู้สถานจุม หื้อจุมลูกหลานต้านเต้า ได้เป๋นเจ้าแตนไป บ่มีใผแต๊ใส่หลีกเว้นได้ตางต๋าย กันว่าวำวายม้วยม้าง จากโลกกว้างโลกี สัมปัตติมีน้อยมาก ก็ได้จักบ่ได้จักลากตวยไป มีแต่คนไขกล่าวอู้ว่าคนมูบหมู่เมื่อมอน ได้จักได้ก่อนมาหรือหาบ ยังบุญและบาปตวยไป บุญบาปได้สร้างไว้ จะย่อมจักได้ติดตนได้ หื้อได้เสวยผลปายหน้า บ่เนิ่นจ๊าแต๊ดีหลี ดังบาลีแต่เก่า อันพระพุทธเจ้าหากเตสนา ว่า กัลยาณะกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกัง วจนัง กล่าวจี้ หื้อแจ้งถี่ขียา ว่ามนุษย์โลกใต้ สร้างกรรมไว้ได้สันใด กรรมนั้นจักไปตอบสาย หื้อได้ร้ายและดี กันว่ากาลีหยาบจ๊า สร้างบาปกรรมมาจ๊าจังไร บาปจักไปแตนตอบ ได้ต่ำยอบเคืองขี ตกอเวจีต่ำใต้ ตุ๊กข์เอาไม่คืนวัน หื้อได้หันจาตินี้ บ่มีตี้สงสัย กันว่าผู้ใดได้สร้างยังบุญมากกว้างกับตั๋ว บ่ต้องกั๋วต่ำก้อย จักได้จื่นจ้อยเจยบาน สุขสำราญบ่ขาด ตั้งแต่ปัจจุบันชาติ กันดับขันธ์พรากจากกายา ต๋ายเสียจากเมืองคน ย่อมเอาตนไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ บ่อย่าจะแลนา ปันดังคนญิงจายใหญ่น้อย มักใฝ่ฮอยตางดำ กระตำกรรมถ่อยจ๊า มักบาปกล้าทารุณ ก๋านกุศลน้อยมากบ่เว้นจากเสียไกล กันว่าเปิ้นมาไขบอกกล่าว หื้อฮู้ข่าวกองดี ว่าหื้อเว้นหนีตางบาป หมั่นหื้อหาบตางบุญมา มีศีลหนุนจองห้อย สร้างกุศลใหญ่น้อยนานา ยามวัดวาก่อสร้างก่อแป๋ง ขัวต่อคำนาตี้ ปลูกไม้ดีร่มกว้าง จ้วยก่อสร้างตางเตียว ขอแลเหลียวผ่อก้อย ยามคนใหญ่น้อยอนาถาได้มรณาคลาพราก ได้บริจาคเตตาน หมั่นแสงอาขาน กล่าวถ้อยว่าตุต่อคนใหญ่น้อยญิงจาย ว่าธรรมตังหลายกู่ข้อ เกยฟังต่อกั๋นมา ฮู้ขียาตางโลก ฮู้อาโภคตางธรรมนะ ก๋านบุญนำนั้นใส่เอา ขอเอาไว้วันลุน จักกระตำบุญติดต่อ ภาวนาก็หัดใจ๋ มันจะไขกล่าวอ้างมีต่างๆ หลาย อันตี้แต๊นั้นนา ตั๋วมันนั้นใส่เป๋นไอ้บาปใหญ่มัวดำ บ่เกยฟังธรรมว่าถ้อยวาท บ่เกยใส่บาตรยอตานะ ศีลเจียงขันห้าเส้น หลบหลีกเว้นเสียไกล เต้าหลงใหลหลิ่งลู่เข้าไปสู่ตางวาย กั๋นว่ามันต๋ายม้วยมางบาปกรรมมาสร้างเอาไว้ จักผากฏได้เล็งหัน จักงาจุกกาวันไปสู่ ยังตี้อยู่อเวจี 500 ปี๋เป๋นขนาด ได้ไม่หมาดเหลือผะมาณ กรรมตั๋วหาญแต่ก่อนได้หยุดหย่อนหลายหายนี้ วิบากมีบ่เหือดได้มาเกิดเป๋นคนนะ มีตั๋วต๋นบ่ถ้วนครบไขว่ถ้วน 32 ได้ขี้หมองต่ำก้อยตุ๊กข์จ่องห้อยอนาถา เข้าของหาบ่ได้เป๋นเปียที่ไข้บ่ขาด ยาก็บ่อาจจักหาย กึ๊ดใจ๋หมายใฝ่ห้อยยังของใหญ่น้อยอันใดก็บ่สมใจ๋สักหยาด เตียงก้อยกาดไกลกลา อายุวาสาก็มาหมิ่นสั้น บ่เตี้ยงมั่นปันต๋าย ย้อนบาปหลายสร้างไว้ละมาเลยไล่ตวยตานนั้นแหละนา ตัสมา เหตุนั้นนา สายคนโลกไตรญิงจาย ฟังกำสอนหมายโอวาทแห่งพระต๋นองค์อาจศรัทธา จุ่งรีบหาก่อสร้างแต่ต้าตั้งตางดี สัตธรรมมีอย่างเจื้อ มีศีลจุเมื่อ มีศีลจุเมื่อเป๋นหมาย หิริมีความละอายต่อบาปอันร้ายหยาบ ปโร โอตตัปปะ มีความกั๋วสะดุ้งกั๋วต่อบาปหยาบยุ่งมัวดำนะ จาคะนำปริจาคยังของน้อยมากต๋ามเป๋นตาน ปัญญาญาณฮู้แจ้งยัง ฮู้ยังแห่งกองธรรม ฮู้ตางดำอ่าวไหม้ แล้วปฏิบัติไต่กองดี อย่าใค่ว่าตี้กล่าวอ้างว่าบ่เว้นว่างยังก๋าน อย่าใค่ขานกล่าวถ้อยว่ายังหนุ่มน้อยจาวเจีย อย่าอ้างปี๋เดือนวัน กั๋นดับขันธ์ไปเสียก่อน บุญบ่ห่อนได้สร้าง จักวิตว่างก๋ายกาได้ โศกกาเมื่อซอย ตุ๊กข์จ่องห้อยไปลูนนั้นแหละนา มูลศรัทธาน้อยใหญ่อันมีใจ๋ใฝ่ตางบุญนะ หื้อตานหนุนบ่ขาดบ่ประมาทตางธรรม ย่อมจักนำหื้อได้สุขโลกไตรเมืองคน สุขเมืองบนจั๊นฟ้า เมื่อปายหน้าบ่สงสัยเคราะห์มารภัย อุบาทว์อย่าได้มาปาดอินทรีย์ เงินคำมีจ้วยใจ๊ เงินคำมีจ้วยใจ๊ ดูตั้งใจ๋เตตาน อยู่สุขเจยบานเตี้ยงเต้า ตังหนุ่มเฒ่า จายญิงแด่เต๊อะ ตัสมาวะ เตสนาวสาเน ธัมมเตสนา นิฏฐิตัง กิริยาสังวัณณนาวิเศษ จ๋าฮ้องเหตุธรรมฌาปนกิจกำสอน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วลุงเอ้ย โอ้ มาละเฮ้ย มันแสนเฮ้ย อันนะ เสียงใค่แสนไปหน่อยเน่อ เสียงจะแสนไปหน่อยในวันนี้นะ เอ๊ะ เป๋นจะใด กั๋นอู้นี่เป๋นหยังนะ กั๋นเตสน์ธรรมคือเสียงแสน แสนก็คือสั่นนะลุงเน่อ ตุ๊ลุงว่าแสน แสน แต๋มเนี่ย ก็กำยองเปิ้นว่าแต๋ม แต๋มก็แปลว่าต่ำ แสนก็แปลว่าสั่น อย่างบางพ่องฮู้ดู ตุ๊ลุงว่ายามเฮาเป๋นอาน้อยน่ะ เขามาถาม โทรมาถาม เอ๊ะ อาน้อยนี่แปลว่าหยัง ตุ๊ลุงก็คือละอ่อนนั่นเนาะ ธรรมฌาปนกิจกำสอนเน่อ ศรัทธาญาติโยมตังหลาย ก็เป๋นธรรมสอน ธรรมกล่อมนะ เปิ้นก็บ่หื้อประมาทในชีวิต เวลาเฮาล้มหายต๋ายจากไป หื้อหาบตังบุญ ละตังบาป หาบตังบุญนะ ก็อยู่ในต๋นตั๋วเฮานี่ตังหลายเนาะ ศรัทธาญาติโยมตังหลาย เกิดแก่เจ็บต๋าย อันนี้เป๋นธรรมเตศน์ทั่วไปนะ เป๋นธรรมตี้ว่าเปิ้นหื้ออยู่โดยความบ่ประมาทนะ หมั่นกิ๋นหมั่นตานกั๋นไป เวลาเฮาเปิ้นกิ๋นเปิ้นตานตี้หั้น สร้างน้ำบ่อก่อศาลา แป๋งก๋ำแปง แป๋งวัดแป๋งวา ก็ไปจ้วยเปิ้นเอ๊ะกะนะ ถ้าว่าบ่มีปัจจัยก็จ้วยโดยบ่าโดยแฮงเอ๊ะนะ ศรัทธาญาติโยม ถือว่าเฮาก็ไปจ้วยบ่าจ้วยแฮงเนี่ยดีตี้สุดอะ ศรัทธาเนาะ หมู่ตี้เปิ้นมีเงินมีคำเปิ้นก็ออกปัจจัยไป แล้วก็ธรรมผูกนี้เปิ้นก็บอกว่า หื้ออันเฮาเข้าวัดเข้าวาเอ๊ะกะ ฟังเตศน์ฟังธรรมไป แล้วก็เปิ้นหื้อประมาทในชีวิต คือว่าหื้อประมาทในความต๋ายนะ มรณสติ หื้อนึกเถิงความต๋าย เปิ้นว่าแม้แต่พระพุทธเจ้าของเฮาก็ยังเข้าสู่นิพพาน พระอรหันตาตังหลายก็ยังมูบมูนะ เปิ้นว่านะ ก็ต๋ายไปสู่โลกหน้าเหมือนกั๋นหมด ฉะนั้น เฮามีความต๋ายเป๋นตี้ตั้ง บางพ่องก็เกิดมาได้ อยู่ในต๊องก็เสียแก่ชีวิตไป พ่องก็เกิดออกมา เอาเจื้อเอาจาด ได้ 3 ปี๋ 5 ปี๋ ก็ลุ่มหายต๋ายจากไปก็มีนะ ศรัทธาญาติโยมตังหลาย จำเตก็ต๋ายโดยโรคาพยาธิ แล้วเปิ้นก็ต๋ายโดยอุบัติเหตุนะ ว่าก็ต๋ายโดยโรคภัยไข้เจ็บต่างๆ นี่นะ ศรัทธาญาติโยมเนาะ ความต๋ายมันมีแค่เอื้อมอยู่ป๋ายจมูก ว่าความต๋ายนี่อยู่ป๋ายจมูกนี่นะ หายใจ๋เข้ามันออกเฮาก็ต๋าย หายใจ๋ออกแล้วมันเข้ามันก็ต๋ายนะ ฉะนั้นก็ฝากฟังธรรมผูกนี้ไว้เน่อ จะไปประมาทเน่อเนาะ ฌาปนกิจคำสอน เปิ้นสอนไว้ในตั๋วละ ศรัทธาญาติโยม เดี๋ยวก่อน ถ้าประกาศในสักหน้อยก่อนเน่อ อันนี้เพราะว่ามันมีใก้แล้วเนาะ วันพูกนี้เป๋นวันตี้ 28 ศรัทธาญาติโยมตังหลาย เปิ้นมีงานบุญหลายตี้เนาะ ก็ประกาศหื้อครูบาอาจ๋ารย์หื้อหน่อยเนาะ 28 เดือน 9 ดับนี่ก็มี วัดป่าซางงามเหมือนกั๋นเนาะ ตำบลป่าซาง โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูไพศาลปริยัติกิจ ด็อกเตอร์นะ เจ้าคณะตำบลป่าซาง เจ้าอาวาสวัดป่าซางงาม เปิ้นก็มีกู้ปี๋ ศรัทธา เปิ้นจะจัดภายในจ๊ะ เนี่ยก็ประกาศของเปิ้นน่ะเนาะ แล้วก็มีวัดหนองเงิกตวยเหรอ หนองเงิกก็ตำบลแม่แลง ต้านพระอาจ๋ารย์อนาลัย อนาลโย เนี่ยเนาะ เฮ้ย เหมือนวันพูกเนี่ยนะ แต่เดือน 9 ดับอะ แล้วก็มีวัดต้นผึ้ง ต้นผึ้งเวียงหนองล่องด้วยนะ ต้นผึ้งเวียงหนองล่องนี่เปิ้นก็จัดอยู่ แม่บุญศรีสร้างเล็ง ว่าเปิ้นก็มีแผวซอ เปิ้นจัดภายในอยู่เน่อ โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระมหาธีรพันธ์ ธีรกิตติ ป.ธ. 9 เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้งเน่อ ศรัทธาเน่อ ก็ไปกิ๋นไปตานกั๋น ต้นผึ้งนี่บ้านเปิ้นนักเปิ้นกว้าง โอ้ กาบ้านเปิ้นนี่ก็จึงจัดหลายแล้วเนาะ จัดภายใน แล้วก็ปู๊น วัดหริการามตวยเนาะ วัดของต้านตุ๊ปี้ ต้านพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการาม สันมะนะปู๊นนะ ตำบลสันต้นโทงปู๊นนะ ศรัทธาเน่อ ก็ไปกิ๋นกับตานเปิ้นเน่อ เปิ้นเตศน์ธรรมหื้อเฮาทุกวันปุธเมื่อเจ๊านะ ศรัทธาเน่อ ใผอยู่ใก้ไหนก็ขอฝากประกาศเจิญจวนตวย แล้วก็วัดบ้านปะโหเซอ วัดพระบาทโหเซอตวยเน่อ จอมตองวีนะ พระบาทโหเซอเปิ้นก็มีวันเนี้ยนะ วันพูกเนี่ย แล้วก็ตี้วัดป่าลานตวยเนาะ วัดป่าลาน วัดแม่ฮ่องไคเนาะ วัดแม่ฮ่องไคก่อน ไก๋อยู่นะ ดอยสะเก็ดปู๊น วัดของต้านพระครูชลธารพิทักษ์นะ เจ้าอาวาส วัดแม่ฮ่องไค เปิ้นก็จะมีสรงน้ำพระธาตุ เปิ้นว่าเวลาบ่ายเนาะ อีโล เวลาบ่าย แล้วก็ต้านอาจ๋ารย์ ต้านพระครูชลธารพิทักษ์นี่ เปิ้นดูแลปกครองเป๋น สี่วัดปู๊นนะ วัดหลักๆ เปิ้นก็วัดแม่ฮ่องไค แล้วเปิ้นไปดูแลวัดบนดอยแถม โธ่ เปิ้นก็ไปดูแลหลายวัดนะ สำนักสงฆ์พ่องอีกอะนะ แล้วก็พูกนี้ก็วัดป่าลานตวยนะ วัดป่าลาน ตำบลสองแควนี่ ต้านพระอาจ๋ารย์พระครูปลัดวัลลภ ฉันทสีโล หรือว่าต้านองค์ดำ อันนี้เปิ้นก็จะมีลิเกนะ พบกับผลงานการแสดงลิเกของคณะเสน่ห์ชนศิลป์ นี่ เปิดม่านทำการแสดงนะ อันนี้วัดป่าลานเน่อ ศรัทธา ก็มันใก้อะเนาะ ก็เลยประกาศหื้อ พูกแล้วเนี่ย ประกาศหื้อเปิ้นเน่อเนาะ แล้วก็อันนี้งานต่อไป อันนี้ วันนี้เดือน 8 28 อันนี้ อันนี้อ่านแล้วเนาะ วันตี้ 2 เนาะ วันตี้ 2 นี่ก็ เลยประกาศศรัทธาญาติโยมเนี่ย วันตี้ 2 กรกฎา เดือนหน้า พูกมะฮือเนี่ยนะ เดือนพูกมะฮือเนี่ย ก็ตางคณะสงฆ์ตำบลยางคราม โดยเมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนรังสี พร้อมด้วยคณะสงฆ์เนาะ ท่านพระครูสถาพรนี่เปิ้นเป๋นเจ้าคณะตำบลยางคราม วัดใหม่พัฒนา พร้อมโดยพระสงฆ์ทุกวัดเนาะ พร้อมโดยตางชมรมกำนันผู้ใหญ่บ้าน และก็ตางงานเทศบาลโดยนายก ท่านนายกถนอม กำมาใจ นายกเทศบาลตำบลยางคราม เปิ้นก็จะไปตานเตนเนี่ย คือไปตานเตนหลายตี้ ตานตี้ตำบลยางครามตวย ตำบลทุ่งโหลงทองตวย โผดไปวัดพุทธศรีคีรีเนี่ย วันตี้ 2 นะ ญาติโยมตังหลาย เปิ้นจะไปตานตอนบ่าย 2 โมงเน่อ วัดพุทธศรีคีรี จะตานพระเจ้าตวย จะตานผ้าป่าตวย ตานเตนตวย ก็เลยประกาศเจิญจวนเน่อ ศรัทธาญาติโยมตังหลาย ไปขึ้นดอยเนาะ ขึ้นดอยเดี๋ยวนี้ก็บ่ฮู้ตางดี เปิ้นลาดยางมาเน่อนะ ไปเป๋นก๋ำลังใจ๋หื้อท่านพระอาจารย์วรรณชัย ชยานันโท โอ้ย เปิ้นมาเผยแผ่ธรรมเถิงเพียงวัดปากตางเจริญ ไปกลับเป๋น 60 กิโลปู้นนะ ศรัทธา แล้วขึ้นดอยอะนะ เปิ้นมีความตั้งใจ๋นะ เผยแผ่ธรรม ฉะนั้นวันตี้ 2 เนาะ กรกฎา เวลาบ่าย 2 โมงก็ไปกิ๋นไปตานตวยกั๋น ตานเตนพร้อมกับคณะสงฆ์ แล้วก็ศรัทธาทั่วไป คณะสงฆ์ตำบลยางคราม ตี้วัดพุทธศรีคีรีเนาะ ขุนแปะปู้นนะ ท่านอาจารย์วรรณชัย ชยานันโทนะ ก็เลยถือโอกาสประกาศหื้อศรัทธาได้ฟัง แล้วก็วันตี้ 30 มิถุนา 1 กรกฎา เปิ้นจะมีงาน อันนี้เน่อ เปิ้นจะมีงานสรงน้ำพระธาตุ ตี้วัดกู่งูลื่นนะ วัดกู่งูลื่นนี่เปิ้นก็จะมีใส่ขันดอกไม้ 32 มหาบารมีตวยเน่อ ฉะนั้นก็ไปร่วมทำบุญกิ๋นตานกั๋น วันแต๊ๆ เปิ้นก็วันตี้ 1 กรกฎา สรงน้ำพระธาตุ แล้วก็ใส่ขันดอกไม้ 32 มหาบารมี วัดกู่งูลื่น ตำบลน้ำดิบ อำเภอป่าซาง บ้านสันเจริญนะ บ้านสันเจริญก็ตางป้อหลวงภูมิพัฒน์ ตะกัน หรือว่าป้อหลวงปี้หนานหยุด เปิ้นก็ประกาศเจิญจวนเน่อ ใผจะไปฮับสังก็ดี ฮับเปิดโฮงทานก็ดี ติดต่อได้ตี้พระอธิการประสบโชค วิสุทธิธารีนะ วันตี้ 30 แล้วก็ตี้ 1 กรกฎา ถือโอกาสเนาะ ถือโอกาสประกาศหื้อศรัทธาได้ฟังกั๋น ถ้าหากว่าใผจะฮับเป๋นเจ้าภาพสังก็ดีก็เจิญกั๋นได้ แหมงานเนาะ ศรัทธาเนาะ แหมงานนึ่งก็ในวันตี้ 4 วันตี้ 4 กรกฎานี่ก็เจิญร่วมทำบุญอายุวัฒนมงคล ครบ 74 พรรษา 54 พรรษาเนาะ 74 ปี๋ 54 พรรษา ก็ของท่านพระครูกัลยาณธรรมนิวิฐ หรือว่าท่านครูบาเจ้าเสาคำ ถาวโร เปิ้นเป๋นเจ้าคณะตำบลศรีเตี้ย เจ้าวัดวัดหลวงศรีเตี้ยนะ ในวันตี้ 4 กรกฎาเน่อ ศรัทธา ใผจะไปร่วมมุทิตาจิตนะ พลอยยินดีจะไปฮับสังฆทานนะ สังสงฆ์พิธีชุดละ 2,000 บาท ไปติดต่อได้เน่อ เวลา 8 โมงนั้นก็คณะศิษยานุศิษย์ก็ร่วมมุทิตา 9 โมง 39 ก็จะมีก๋านเจริญพระพุทธมนต์สืบชะตาแบบโบราณ แบบล้านนาเน่อ วันตี้ 4 กรกฎาตี้วัดหลวงศรีเตี้ยนะ วันตี้ 4 เหมือนกั๋นเน่อ อันนี้นะ ตี้ 4 เหมือนกั๋นก็ฉลองก๋าตั้ง ทำบุญฉลองตราตั้งเจ้าอาวาสและปริญญาตรี ของท่านพระใบฎีกาไพฑูรย์ ขันติธโร อันเป๋นเจ้าอาวาสวัดฉางข้าวน้อยเหนือเน่อ ตำบลป่าซาง อำเภอป่าซาง ไปร่วมมุทิตาจิตกั๋นเน่อ เพราะว่าอาจ๋ารย์ไพฑูรย์นี่นะ ตุ๊ปี้ฑูรย์นี่นะ เลื่อนมาสี่เตื้อแล้วอะ กับโควิดนี่นะ กานี้เอาแต๊ตุ๊ลุง วันตี้ 4 กรกฎาเน่อนะ ก็ไปร่วมมุทิตาจิตกับตุ๊ปี้ฑูรย์เน่อ วัดฉางข้าวน้อยเหนือนะ ในวันตี้ 3 ตี้ 4 ใผจะไปเปิดโฮงตานก็ดีก็เจิญกั๋นได้เน่อ อันนี้เป๋นข่าวด่วนมาเนาะ ศรัทธาเนาะ แล้วก็วันตี้ 3 ศรัทธาญาติโยมตังหลาย ตุ๊ลุงลืมเปิดมือถือ จะผ่อในไลน์ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ส่งไลน์มา ขอประกาศเกี่ยวกับงานวัดดอยนางแก้วนะ ภาษีสองเมือง เปิ้นก็จะมีก๋านอบรมสมโภชเนาะ แห่สมณรูปหุ่นครูบาตึงสองเนาะ พระเทพวิสุทธิคุณ แล้วก็พระสุนทรปริยัติวิกรม อดีตเปิ้นก็เป๋นเจ้าคณะผู้ปกครองนะ เปิ้นจะแห่กั๋นในวันตี้ 3 เนาะ ศรัทธา วันตี้ 3 ก็ไปร่วมทำบุญกั๋นตี้ดอยนางแก้ว ตึงสองจังหวัด ตึงเจียงฮาย เจียงใหม่เนาะ เปิ้นก็จะไปแห่กั๋นเนาะ ตั้งต้นกั๋นตี้หั้น ตี้นี่ก็อาจ๋ารย์พระครูเปิ้นก็นะ บอกแล้วนะ เปิ้นก็บอกแล้ว ตุ๊ลุงลืมเปิดมือถือ ลืมรายละเอียดเปิ้นเนาะ อันในวันตี้ 3 เนาะ ศรัทธาเนาะ ตี้ดอยนางแก้ว เปิ้นจะมีถ่ายทอด เดี๋ยวก่อนเน่อ ไปฟังโทรมาเทอมอเหมือนกั๋นเน่อ ก่ำลังเปิดเอาดู สายเปิ้นเข้า ก็เจ้าก็ขอขอบคุณเน่อ ตี้เปิ้นไลน์มาก็แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว แล้วก็มีวัดเหล่ามณฑาเนี่ย แม่มนฤดี แล้วก็มีแม่ครูธนวรรณ แล้วก็มีแม่ศรีนวล ศรีจุ้ม ศรีนวลคันนั้นกั๋นเนาะ แล้วก็มีบุญมา วงศ์ตุ่น เนี่ย เปิ้นทักมา ปี้น้อย หอมมาลา ยุพินเนาะ จากแม่หยวกในเมือง โอ้ ชวลิต สมตัน ท่านมูเซอดำ เจริญปอนเน่อ หัวหน้าเน่อ ประธาน ท่านประธาน อันนี้เปิ้นปุ้น สกาย 3 เปิ้นตักมาฟังอยู่เน่อ เจ๊ระพีพันธ์ตวยเนี่ย โอ้ คุณแม่จงดี ตวย เชื้อกันทา เมืองฝางตวยเน่อ เดี๋ยวนี้เปิ้นจะทำได้บ่ได้ เปิ้นอยู่ปุ้นนะ อยู่พัทลุงก็ฮะ แล้วก็ขอบคุณตวยนะ คุณแม่จงดี เปิ้นก็บอกว่า โอ้ เปิ้นโอนมาฮักษาเยียวยาตุ๊ลุง 3,000 ปายเน่อ 3,000 เนี่ยนะ 290 บาทกั๋นเนาะ เปิ้นมีจื่อมันหมดอะนะ ขอบคุณเน่อแม่จงดีเน่อ เปิ้นก็ฮักษาเยียวยาตุ๊ลุง เอาไว้ฮักษาเยียวยาตุ๊ลุง 3,000 ปาย ขอบคุณนะปี้น้อง โอ้ มันมีฮอมปันก็มี ฮอมร้อย ฮอมสาม รวมเป๋นแล้วก็จ๋ำนวน 3,000 ปายเนาะ เดี๋ยวนี้คุณแม่จงดีเปิ้นก็จะมาตางเดียมแล้วเน่อ ตี้ดินนั่นแล้วอะ ตี้ดินตางอันวัดเหล่ามณฑานะ เหล่ามณฑาก็จะมาตำละ ก็ขอบคุณนะแม่จงดีเน่อ คุณป้อหมออินทร์เนาะ มาเดี๋ยวนี้ก็กฤษณะ กฤษกร แสงเงินชัยนะ แล้วก็จันทร์แสงเลี่ยม ขอบคุณเน่อ ศรัทธาเน่อ เปิ้นตักมาหื้อก๋ำลังใจ๋ เหลือเวลาตำ 10 นาที ตุ๊ลุงจะลองเช็คคลื่นเช็คสายผ่อสักหน่อยเนาะ ศรัทธาเนาะ ข่าวสารงานบุญนี่ก็เอาเล็กน้อยก่อนนะ ตุ๊ลุงก็จะประกาศแต๊ๆ ก็ตอนเจ๊าเนาะ ศรัทธาเนาะ วันพูกนี้ก็บ่ได้ลืมเน่อ ไปกิ๋นไปตานหลายๆ วัดตี้ตุ๊ลุงประกาศไป ประกาศไปเถิงเจียงใหม่ละปูนเนาะ ก็ไปกิ๋นไปตานเนาะ โอ้ ตุ๊ปี้โอมมา ครับผม ตุ๊ปี้โอมวัดทุ่งโป่ง ครับ ฟังตุ๊ลุงอยู่นะครับ โอ้ ขอบคุณหลายๆ เน่อ ครับ เป็นกำลังใจให้ตุ๊ลุงนะครับ โอ้ สาธุ สาธุ ทุ่งโป่งหนึ่ง น้องเกียรติก็ฟังตุ๊ลุง เปิ้นพ้องน้องพี่เนาะ อันนี้เปิ้นกลุ่มเทพารักษ์ ครับผม ถวายกำลังใจตุ๊ลุงนะครับ โอ้ ขอบคุณเน่อ ตุ๊ปี้โอมเน่อ สาธุ สาธุ ครับ ตุ๊ปี้โอมเนี่ยเปิ้นเป๋นพระ ผอ. สว. ตวยนะ เปิ้นฮักษาตั๋วเจ้าอาพาธ ครับผม น้องเบี้ยวอะ ครับ โอ้ น้องเบี้ยวก็ฟังก๋างวันเลยได้ ครับ ครับ วันที่ 17 ปะครับ 17 ทำวันน่ะเนาะ ได้ประกาศต่อไป อย่าไปแป้งอยู่ อย่าไปอยู่ ไปกะ ไปกิ๋นไปตานตวยกั๋นกะเนาะ ครับ ขอบคุณ ขอบคุณน้องเบี้ยว ไปอยู่กะฮะ ก็มีรถนะ ก็มีรถก็ไปอยู่ กันเปิ้นมาฮับเนี่ย ตุ๊ลุงมันมีรถเนาะ สาธุ วันพูกเหมือนกั๋นน่ะ วันนั้น ดอยพุทธศรีคีรีอะ ก็มีรถก็จะไปอยู่ เสียดาย วันนั้นก็ไปจ้วยเปิ้น เปิ้นหล่อเตียนตี้วัดใหม่พัฒนา อู้ คนหลาย ตุ๊เจ้าก็นัก เจริญปอน เจริญปอน ตังใดโยม เดินเน่อ เดินเน่อ ฮะ โอ้ ดังกอยเหรอ อยู่ตังใด ฮะ อ๋อ ปี้น้องหล่ายปิงอะ เจ้า โอ้โห ปี้น้องหล่ายปิง เกาะคาหนองโบกั๋นเนี่ย อ๋อ เกาะคา อ๋อ ฟังเจ้าละกะ หล่ายปิง หล่ายปิง เกาะคาหนองโบ ก็อันปี้หนานก็ฟังกั๋นอยู่ก้า ปี้หนานตี้เปิ้นจังเอาก้อนเอาขาวอะ ปู่ลาม ปู่ลามน่ะ ปู่ลามหนองโบ ยินดีนะโยมเน่อ บุญฮักษาเน่อ สาธุ สาธุ เจริญปอน ไหว้สาตุ๊ลุง อันนี้ตังใด ฮะ ป้อหนานเจยอะ ครับ ครับ โอ้ ป้อหนานเจยมาแล้ว อนุสรณ์สถานเนาะ ศรีครูบาเนาะ ครับ อนุสรณ์ศรีครูบา ป้อหนานเจย อนุสรณ์สถาน วันนี้ก็ได้ยินปอนบ่ ฮะ ก็ได้ยินปอนบ่ ปอนยาวก็ลองเอาบ่เหรอ ยาวนะ ยาวสั้นๆ ก็ได้ เอาเลย เอาสั้นๆ ผ่อเหรอ ลองผ่อเหรอ เอาสั้นๆ เนาะ ขอปอนเติมแถมของตุ๊ลุงเนาะ จะขอปอนดีเติมแทง ให้อยู่ตี้ขาเต็งเต้า ตั้งหนุ่มเฒ่าจายญิง ทั้งเด็กกาละอ่อนน้อย ทั้งภิกขุเณรสามเณร อยู่สุขี เคราะห์การใดก็ดี อย่าได้มาถูกต้อง ทั้งเคราะห์โควิด อย่ามาเวียดอำ ไหลลงไปในน้ำในกว้าง ท่านจะมีดีดีแด่เต๊อะ เอาดีอะเนาะ เข้าท่า ขอบคุณป้อหนานเน่อ แต่อันยาวแล้วนี่ก็มีชั้นหน่อยนี่ มีน้อยเดียวเหมือนกั๋นน่ะ เป๋นหยัง เอาไว้เติมน่ะ ขอบคุณป้อหนานเจยเน่อ โอ้ อนุสรณ์สถาน 90 ปี๋แล้วนะ ป้อหนานน่ะเนาะ ยินดีเน่อ ป้อหนานเน่อ อนุสรณ์สถานปู้นน่ะ ศรีครูบา ก็บ้านก็งามเนี่ยนะ สะดานะ ป้อหนานเจย อนุสรณ์สถาน เปิ้นก็ไปฟังตางพระบาทพ่อง ฟังตางเฮาพ่องเอ๊ะกะนะ เอิ้นไปตางป้อเลี้ยงสงวนเน่อ ญาณชื่น บ้านไฮหลวง ตำบลทุ่งรวงทอง ป้อเลี้ยงสงวนฟังกั๋นอยู่ก่อ ก็อยู่ปู๊น นี่ยายพร ยายพรกะ ยายพร ยายพร ร้องวัวแดง ฟังเจ้าละเนาะ ฟังเจ้า ดีละ เทศน์วันนี้เสียงแสนไปหน่อยนะ เอ๊ะ เดี๋ยวปี้ได้กิ๋นอันนี้กะฮะ กระทิงแดงกะฮะ กระทิงแดงไปโขนน่ะ เอ๊ะ มันกู้เตื้อมันแสนนะ เสียงมันแสนไปหน่อย ก็มาให้สบายใจ๋เลยลูก โอ้ สบายแล้วกะ มีหยังแล้วเนี่ย แข้งขาก็ดีปื๊ดๆ ละ เดี๋ยวนี้นะ ดีละ ก็มันเล่นเห็น ฟังชัดเจนดีเนาะ ยายพรเนาะ เจ้า ยินดีหลายๆ อ่ะเน่อ บุญต๋าม พูกก็โทรมาแถมเน่อ สาธุ สาธุ พูกก็มาอยู่ วันพูกนี้ก็จะไปจ้วยงานวัดป่าลานเนาะ ตำบลสองแคว ท่านองค์ดำนิมนต์มา เสร็จเม้นวันศีลแล้วก็จะไปเน่อ แล้วก็จะปิ๊กมาจัดรายก๋านอยู่ตอนบ่าย 3 เพราะว่าอันงานแต่ละงานตอนนึ่งผ่าข้าวตอนป๋ายเนาะ ก็เดี๋ยวกิ๋นข้าวตอนแล้วก็เดี๋ยวบ่จะหลิ้นลิเกแล้วเอ๊ะกะนะ ลิเกมีโด ใผใค่ไปก๊าไปขาย ปอก๊าไปขายก็ไปเน่อ ลิเกมีโด วัดป่าลานนี่นะ เอา น้ำสายอ่ะ ศรัทธาเนาะ เจริญปอน ไหว้สาครับตุ๊ลุง ปี้หนานจันทร์ ปี้หนานจันทร์ ไหว้สาครับ โอ้ ม่วนจ้ะ โอ้ คนก็นักกั๋นหลายเลยเนาะ ปี้หนานจันทร์จากหนองเขียดเนาะ หนองเขียด 1 ผู้คนก่ำลังฟังตุ๊ลุงแต่ว่าก็เข้ามาแล้ว เข้ามาหาโลดโลดโลดม่วนดีนะตุ๊ลุงนะ บึดก็จ้อย บึดก็ซอเนาะ ครับ ครับ กำนันเอาหน่อยนะ ครับ ฮะ กำนัน หนองล่องเหรอ หนองล่องก็โทรเลย โทรเลย ที่เราติดตามมา ท่านนายก ท่านนายกนะ ครับ ท่านนายกครับผม ท่านนายกกับกำนันนี่เปิ้นมาตวยกั๋น ครับผม เจริญปอนเน่อ ครับ ไหว้สาครับ ไหว้สา สาธุ สาธุครับ อันนี้ก็ปี้หนานจันทร์นะ ก็คือว่าเปิ้นก็ชมรมกลุ่มเทพารักษ์ กลุ่มเพื่อนพ้องน้องพี่ เปิ้นก็มีข่าวสารงานบุญหยังก็บอกกั๋นนะ อ้าว เต้าอี้กั๋นบ่เนาะ ก็เดี๋ยวเฮาก็เปิดสายรอบสองนี่ก็จะเอาหนักของ เดี๋ยวจะมาเล่านิทานเนอะ นิทานยาวเหมือนกั๋นนะ นิทานโมนเหมือนกั๋นนะ สองเรื่อง อันนี้ก็เอาให้ยอบยั้งไว้ดีก่อน ก็เดี๋ยวก็มาฟังกั๋นต่อเนาะ ตุ๊ลุงพักครึ่งกิ๋นน้ำกิ๋นท่า ก็เดี๋ยวมาเข้าต่อแถมเนาะ เจริญปอนกั๋นเนอะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักกึ่ง พักครึ่งนะ เตียวไปเตียวมา ยืดเส้นยืดสาย จิบน้ำไป จุ่มคอมา ก็มาเข้ารายการช่วงที่สองสุดท้ายเนาะ ก็มาอู้มาจ๋ากั๋นแหม เดี๋ยวก็เล่านิทาน ศรัทธาญาติโยมตังหลาย ศรัทธาอาจจะได้ยินเสียงเครื่องยนต์นะ แวดแวดแวดนะ เปิ้นแป๋งโต๊ะแป๋งตั่งศาลา เขาเปิ้นแป๋งเฮือด้วย เปิ้นแป๋งเฮือ เสียงจะเล็ดลอดเข้าไปพ่องเนอะ เนาะ วันนี้ซึ่งก็เป๋นวันห้างวันดาเนอะโยมเนอะ บุกวันศีลก็ไปวัดไปวา จะหันว่าเดี๋ยวนี้เปิ้นมีก๋านมีงานวัดวาแต่ละตี้ คนหลายนะศรัทธา ถึงว่าบ่หลายเต้าก่อนก็ยังมีอยู่นะ เพราะว่าเปิ้นตุ๊ดกั๋นมา 2-3 ปี๋ เต้าตี้ตุ๊ลุงไปจ้วยนะ โอ้ ตังโฮงตานก็หนัก แล้วก็เปิ้นก็ฮับสังกั๋นก็หนักนี่นะ เพราะว่าเปิ้นตุ๊ดมาหลายปี๋เนาะ วันนั้นก็ตี้วัดนั้น พระธาตุดอยหล่อก็ โอ้ โฮงตานก็จัดหลาย เปิ้นมีซอ ก็คนก็เริ่มห่างหายอ๋อ อันนั้นซอเป๋นละครของแม่บัวชุมอินทาเขาเนาะ ลูกแม่ปิง ก็เป๋นตาดินมนต์ พ่องก็ไห้กั๋น เพราะว่าประทับใจ๋ตี้เปิ้นแสดง แสดงก็คือเปิ้นสมบทบาทอะนะ ก็ไห้ ก็ไห้แต๊นี่ลง ก็ตุ๊ลุงก็เกยถามนะ โอ้ อย่าหื้ออย่าว่าไห้น้ำตาปังผึกๆ เป๋นว่ามันเอามือมันแปดอันมันยาหมองแล้วนะ กั๋นบดเสามันก็ป่ายตี้หางตา บุดน้ำตาปังผึกๆ เอ้ย แต๊ แต๊มันเนาะ ตุ๊ลุงว่าไปจ้ำได้นะ แล้วก็ปุ้นแหม แต่ว่าวันซืนนี่ก็ไปร้องเครือกวาวมงคลวราราม ปะโต้ เกยโด่งดังมาเนอะ สมัยแต่ก่อนนะ ยังมีโควิดนะ เปิ้นมีพระแข่งกองโลงก้านี่ มีซอก้า มีพระย้อนยุค มีพระมวยปุ้น แลงมาค่ำมาก็แห่เทศกั๋นเข้ามา โต้ คนหนักคนหลายเมื่อก่อนนะ เดี๋ยวนี้ก็ย้อนยุคนะ เดี๋ยวนี้ก็เริ่มมีมากั๋นละ ปี๋นี้เปิ้นก็จัดภายในนะ ก็มีซอเนาะ หื้อฟังซอก่อน สามัคคีรวมใจลี้ เมืองลี้พวกนั้นมาซอนะ วันนั้นก็คนหนักคนหลาย โฮงตานก็มีซะนะ โฮงตานก็มี แล้วก็เปิ้นก็มาตานกั๋น แล้วก็พอดีอะ สรงน้ำธาตุ สรงน้ำสมณะรูปเหมือนของครูบาอุ่นเมือง คุเนสโก ท่านอาจารย์ตุ๊ปีนครเนาะ ตุ๊ปี ตุ๊ลุงถิ่นเขา เปิ้นก็มีสามก้อสามตุนนะ ปะลงการเขานะ ก็โมนเนอะ ปี๋หน้าเนี่ยจะจัดเต็มสูตรเนอะไอ้นะ ปี๋นี้ก็เอาไปในก่อน อันนั้นว่าเหตุการณ์มันคลี่คลายไปตางดีละ เอาเนอะไอ้นะ แล้วก็แถมหลายวัดซะนะ นะ จากนี้ไปก็จะมีพุกในการเนาะ มีหลายวัดอย่างตี้ตุ๊ลุงประกาศไป แล้วก็จะมีงานแทรกขึ้นมา งานฉลองอายุกา ฉลองกาตั้งกา เอ้ยนะ มีแถมอยู่ แล้วก็วันตี้ 1 นี่ก็ไปปะกั๋นเนอะ ตี้วัดกู่งูลื่น วัดกู่งูลื่นนี่ก็ก๋านกุงลุงเริงเนอะ ท่านอาจารย์ ท่านพระอธิการประสบโชค วิสุทธิธารี อันเป๋นลูกศิษย์ของหลวงป้อพระครูสาธุกิจจานันท์ ก็ลูกน้อยๆ เนี่ยนะ ไปบน ไปเป๋นตุ๊ลุงปุ้นน่ะนะ ก็ตุ๊ลุงก็จะได้ไปอยู่ เปิ้นก็นิมนต์ไปนะ เกยก๋านกุงลุงเริง ตุ๊ลุงบุญนะ ตุ๊ลุงบุญนี่ก็เปิ้นรุ่นบุกเบิกเนอะ ก็ตุ๊ลุงบุญก็ 80 กว่าก้าเดี๋ยวเนี้ยเนาะ 80 80 ปลายก้า เปิ้นก็แข็งแรงอยู่นะ อันนี้ก็ข่าวสารงานบุญตี้อื่นตี้ไกลก็ประกาศไป แล้วก็ตังตะวานี่ก็ได้รับเก้าวัดนะ มาจากขบวนคณะของแม่ศรี แม่ศรีปัญโญนะ แม่จันทร์ศรีปัญโญนี่เปิ้นอยู่ต้นผึ้งปุ้นนะ ต้นผึ้งสารภีปุ้น แล้วก็มาพรมพรามฝนตกด้วย ก็ได้อ่านรายจื่อเด้อแม่ศรีเนอะ ปุ้นน่ะ วันเมื่อเจ๊าปุ้น ก็มีซองมาหน่อยนึง เปิ้นก็จะได้ประกาศ เปิ้นก็ไปตานหลายวัดเก้าวัดนะ จากตี้ตุ๊ลุงดอยน้อยไปแล้ว เปิ้นก็จะไปวัดสะปุงน้อย ไปตุ๊ปีเคไปดู อันนี้ก็เป๋นข่าวสารงานบุญต่างๆ เอาละ ศรัทธาญาติโยมตังหลาย ตอนนี้ไปตุ๊ลุงก็จะเข้าสู่รายการเล่านิทานเนาะ นิทานนี่ก็เกยเล่า ก็เอามาเล่าตำกำ มันก็ม่วนเกี่ยวกับคนตี้ว่ากิ๋นตานนี่นะ แล้วก็อันใดก็ว่า โอ้ โหงหื้อลูกหื้อหลานก็บ่โหง เป๋นเรื่องจะได้ลองฟัง เรื่องนกสุนัน สกุลไมหังนะ สกุลไมหัง แต่ก็กระเดียวเรื่องยาวก็เรื่องพระพุทธเจ้าไประงับก๋านทะเลาะวิวาทของญาติตึงสองฝ่าย เอาเรื่องแรกก่อน นกสกุลไมหัง เกยว่าแล้วนะ ว่ากำ มันเป๋นคติเตือนใจ๋นะลุงเน่อ ฟังไป มีนกพวกนึ่งมีจื้อว่าสกุลไมหัง เนี่ย จื้อมันนะ มันเป๋นฝูง แล้วก็มันมีฮ้อง เสียงมันฮ้องมันว่า ของกู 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 ว่านะ เมื่อแพะตึงแพะป่าตึงป่า มันเป๋นของกูหมดว่ะ เตียวไปอยู่ในป่าใหญ่ บินไปไปจับต้นไม้ ก็ฮ้องว่า ต้นไม้นี่ก็ของกู ของกู ว่า นกตังหลายตี้เป๋นนกอันใจ้พันธุ์เดียวกั๋นนะ ต่างพันธุ์ ตี้จะไปจับอยู่ตี้ไหน จะกิ๋นส้มสุกลูกไม้ หน่วยไม้ก็บ่ได้ว่ะ ครั้นนกตังหลายบินไปจับต้นไม้ใด นกตั๋วนั้นมันก็ไปบินไปจับต้นไม้นั้น แล้วก็ฮ้องว่า ต้นไม้นี้ก็ของกู ของกู อันใดก็เป๋นของมันหมดอะนะ จ๋นว่านกตังหลายนี่ บ่ได้ฮับประทานหน่วยส้มสุกลูกไม้หยังสักอย่าง คันผลไม้ตี้มันสุกอยู่เมินนั้นมันก็หล่นตกดินไปหมด นกตี้ฮ้องก็บ่ได้กิ๋นนะ มันฮ้องก็ฮ้องบ่ได้กิ๋น มันโอ่งไว้ ตั๋วเก่ามันก็บ่ได้กิ๋น นกอื่นก็บ่ได้กิ๋น โอ้ ผลหมากรากไม้ ก็หาประโยชน์จะนา หาประโยชน์บ่ได้ฉันใดก็ดีนะ บุคคลตี้มี เปิ้นบอกว่า เปิ้นเปรียบเหมือนบุคคลตี้มีทรัพย์สินเงินทอง มีข้าวของสัมปตินะ แล้วก็บ่บริโภคบ่กิ๋นน่ะ อย่างนกตั๋วนั้นน่ะ มันขางไปเป๋นของกู มันก็บ่กิ๋นตวย นกตั๋วอื่นก็บ่ได้กิ๋นตวย สิ้นประโยชน์ไปบ่ได้นะ เหมือนกับคนร่ำคนรวย มีทรัพย์สินสมบัติเงินทองมากมาย แต่ว่าบ่ได้บริโภค บ่ได้ทำบุญกุศล บ่ได้สงเคราะห์แก่ญาติของตนนะ ก็เหมือนอย่างนกตี้ฮ้องว่า ของกู ของกู ฉะนั้นนะ มีทรัพย์ก็บ่มีประโยชน์ บ่มีประโยชน์แก่ตนและก็คนทั้งปวงนะ โดยว่าจิตคิดหวงเก็บไว้จ๋นเถิงวันต๋าย นี่ หื้อว่าต๋ายไปแล้ว คนตังหลาย ลูกหลานก็มาแย่งชิงเอากั๋นนะ ตั้งแต่ก็ความมันลุงตั๋ว เกิดฟ้องเกิดร้องกั๋นขึ้นมาเป๋นถ้อยเป๋นความ ขึ้นโรงขึ้นศาลกั๋นก็มีโด ก็ฟ้องร้องซึ่งกั๋นและกั๋น อันนี้เพราะว่าโดยทรัพย์นั้นเป๋นกรณีเป๋นต้น นี่ ตนมีความโลภแล้วไป บ่ยังหื้อผู้อื่นโลภต่อไปแถม โดยทรัพย์สินของตั๋วเก่า บ่มีประโยชน์อะหยังในจาตินี้แล้วก็จาติหน้าตวยเน่อ แต่ว่าของกู ของกูนะ เพราะฉะนั้น คนมีทรัพย์แล้วบ่บริโภคนะ บ่ทำบุญหื้อตาน ก่อสร้างก๋านกุศล บ่สงเคราะห์ญาติของตน จื้อว่าเป๋นอสัปปะบุรุษ นี่ จบ ศรัทธา มีเงินคำกำแก้ว ลองฉุกคิดไปหน่อยว่า เฮามีกิ๋นมีตาน เป๋นคนมั่งคนมี คนร่ำคนรวยในจาตินี้ จาติแล้วปางหลังนี่ เฮาก็ถ้าได้ตานขนาดเน่อ อี้น่ะเนาะ ลองฉุกคิดไว้หน่อยละ ก๋านเฮาบ่ตาน เฮาก็กิ๋นของเก่านะ กิ๋นของเก่า เฮาบ่กิ๋นตานนี่นะ อันนี้ก็เลยฉุกคิดให้หน่อย แถมเรื่องนึ่งเนาะ ศรัทธา เรื่องนี้ก็จะยาวหน่อย ก็เกยเล่าแล้วก็ กั๋นตุ๊ลุงเล่านี่เก่งไว้ดอกนะ ก็บ่เป๋นหยัง เล่าซ้ำก็ได้ เป๋นเพิ่มเติมปัญญาเนาะ นิทานเรื่องนี้ให้ชื่อเรื่องว่า ระงับความทะเลาะของญาติ นี่ ลองฟังก่อนเน่อ อันนึ่ง ก๋านสงเคราะห์แก่หมู่ญาตินี่ เป๋นประเพณีแห่งพระโพธิสัตว์เจ้าตังหลายตี้ได้ทำมาเน่อ แม้เถิงได้ตรัสฮู้เป๋นพระพุทธเจ้าแล้ว ก็ยังมีความสงเคราะห์แก่หมู่ญาติๆ ตวยนะ เมื่อครั้งสักยราชวิวาทกั๋นเรื่องน้ำนะ โอ้ เปิ้นผิดกั๋นเรื่องน้ำนะลุงเน่อ น้ำเข้านานี่ก่ะ พระองค์เสด็จไปห้ามปราม บ่หื้อรบกั๋น มีใจ๋ความว่าครั้งนั้น สักยราชทั้งสองฝ่าย ได้เยียะไฮ่เยียะนาทำนาน่ะ ได้ดำนาทำนาใก้กั๋นว่ะนะ ทาสต่อทาสก็คือลูกน้องป้องปายเนาะ ตี้เยียะไฮ่ใส่นาน่ะ ทาสต่อทาสก็ ทะเลาะกั๋น วิวาทกั๋นโดยน้ำมันน่ะนะ ผิดกั๋นเข้า ผิดกั๋นเข้าก็เกิดความด่าทอกั๋นน่ะ ด่าทอแล้วไปบ่ปอ ด่าหมู่เดียวกั๋นนั่นไปบ่ปอ ด่าเถิงเจ้านายอะ ด่าเถิงเจ้านายแห่งกั๋นและกั๋น เอาแล้วนะ ครั้นฮู้เถิง ไปเถิงสักยราชทั้งสองฝ่าย เอาแล้ว เปิ้นเนี่ยเปิ้นว่าจุคนใหญ่ตี๋กั๋นน่ะ สักยราชทั้งสองฝ่ายทั้งหลายก็เลย มันมีมานะถือโตโลดนะ มานะแปลว่าถือโต ถือตนเป๋นใหญ่อีกอะเนาะ โดยตระกูลและก็ชาติ เปิ้นถือมานะถือโตเนี่ย โดยตระกูลและชาติ ก็วิวาทใหญ่โตกะ เป๋นโกลาหลแล้ว กำนี้ลามปามไปแล้วนะ เนี่ย ศรัทธาญาติโยมทั้งหลาย กั๋นเข้าใจ๋กั๋นนะ ทะเลาะวิวาทกั๋นนะ ลามปามเข้า ลามเข้า เกิดสงครามเนี่ย ศรัทธาเนาะ จะเกิดสงครามฮบกั๋นอย่างนอกประเทศเฮาเองนะ ศรัทธา สักยราชทั้งสองฝ่าย จึงยกพล ยกพลออกปรารถนาเปื้อจะรบซึ่งกั๋นและกั๋นแล้ว ตอนนี้นะ ตึงก๋ำลังกั๋นแล้วนะ ประจันหน้ากั๋นแล้วนะ อัตถโข ภควา ครั้งนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้า คือพระผู้มีพระภาคเจ้า เปิ้นทรงทราบเลิงซึ่งเหตุ เหตุว่าญาติทั้งสองจะรบกั๋น จะผาบกั๋นนะ เข้ารบผาบกั๋นนะ จึงทรงพระกรุณาเนี่ย สงเคราะห์แก่หมู่ญาติที่เสด็จ เลยเสด็จโดยอานุภาพนะ มาห้ามปรามไว้ เสด็จไป หมายความว่าตึงสองฝ่ายเนี่ยจะประจันหน้ากั๋นแล้ว องค์พระสัมมาสัมพุทธเจ้าก็เลยนั่งอยู่ท่ามกลาง ตะตึงสองฝ่ายนะ ญาติตังหลายก็ยกมาเปื้อว่าจะยกสงเคราะห์เนาะ เปิ้นว่า ยกสงเคราะห์แก่หมู่ญาติ จะประจันหน้ากั๋นละ ญาติก็ เปิ้นก็มาห้ามโดยอัน มาโดยอานุภาพ แล้วก็มาอยู่ท่ามกลาง แล้วก็ตรัสว่า มหาราชโน มหาราชโน ดูก่อน มหาบพิตรตังหลาย ผู้เป๋นกษัตริย์นี่นะ อันประเสริฐ ท่านตังหลายมาประชุมกั๋นเปิมหยัง จะทำหยังกั๋นนี่นะ สักยราชตังหลายจึงทูลว่า ข้าพเจ้าตังหลายเนี่ย มาเปื้อจะฮบกั๋นเน่อนะ จะฮบจะปราบ จะจลาจลจะผาบกั๋นแล้ว พระพุทธองค์จึงตรัสถามว่า ท่านตังหลายจะรบกั๋นโดยเหตุใดหรือ นี่นะ สักยราชตังสองก็เลยทูลว่า ข้าพระองค์ตังหลายเนี่ยนะ จะฮบกั๋นโดยเรื่องแห่งน้ำ เนี่ย เรื่องน้ำเนี่ย เปิ้นผิดกั๋นเรื่องน้ำ หมอนั้นก็ข้างน้ำใส่นาเปิ้น หมอนั้นข้างน้ำใส่นาอีกอะ พระพุทธเจ้าจึงทรงตรัสถามว่า น้ำก็ดี สักยราช ปี้น้องกั๋นเฮา ปี้น้องกั๋นก็ดีนะ ทั้งสองนี้ อันไหนจะประเสริฐกว่ากั๋น สายปี้สายน้องหรือว่าน้ำนี่นะ สักยราชตังหลายก็จึงทูลว่า โอ้ น้ำนี่หาประโยชน์บ่ได้เต้าสายปี้สายน้อง สักยราชประเสริฐกว่าเน่อนี่นะ พระพุทธองค์จึงตรัสว่า แล้วก็ท่านตังหลายจะมารบราฆ่าฟันกั๋นโดยเหตุน้ำเนี่ย หาประโยชน์บ่ได้เน่อ หาราคาบ่ได้ นี่ เพราะว่าน้ำนี่ราคามันจะเต้ากับน้ำจิตน้ำใจ๋ของปี้ของน้อง สายปี้สายน้อง จะมารบราฆ่าฟันกั๋นโดยน้ำกาจะได้กา ฮะ ก็บ่สมควรตี้จะเป๋นสักยราชอันประเสริฐเน่อ จะเป๋นพญาเจ้าเมือง จะเป๋นสักยราชก็ตึงบ่ได้ละนะ สักยะ ตังสุตวา ฝ่ายสักยราช ฝ่ายกษัตริย์ตังหลายนะ สักยราชนะ สักยราชตังหลายก็เลยฟังพระพุทธองค์ทรงตรัสดังนั้นแล้ว ก็เกิดความละอายว่าคลายมานะแล้วเน่อ นี่ คือว่ายอบยั้ง ก็คือกึ๊ดกั๋นขึ้นมาว่า เออ ก็เลยถือ ตี้เฮามีมานะ ถือเฮาถือเขา ก็เบาบางลงจากสันดาน นี่ พระศาสดาจึงตรัสเทศนาธรรม เทศนาโปรดสักยราชทั้งสอง ทั้งซ้ายทั้งขวานะ แก่ญาติ ด้วยอำนาจสามัคคี และก็ขันติเมตตา ว่าดูก่อนกษัตริย์ตังหลาย สักยราชตังหลาย ความเจริญ และก็ความสุขจะมี ก็ต้องอาศัยความสามัคคีต่อปี้ต่อน้อง พร้อมเพรียงกั๋นซึ่งกั๋นและกั๋นนึ่งเน่อนะ อาศัยขันติความอดทน อดใจ๋ บ่โขด บ่เกลียด บ่พยาบาทนะ บ่ผูกอาฆาตจองเวร บ่แจ่งด่ากั๋นแถมนึ่งเน่อ อาศัยเมตต๋าแผ่ไปในสัตว์ตังหลาย หื้อมีความเยือกเย็น ดั่งวารีตี้ใส ตี้เป๋นตี้ชอบของผู้อาบ และก็ผู้กิ๋นตังปวงนึ่งนี่ เตสนาวสาเน เมื่อพระศาสดาตรัสเตสนาจบลงแล้วครั้งนั้น สักยราชตังหลายนะ ก็ปากั๋นเลื่อมใสศรัทธาในพระพุทธเจ้า แล้วก็ได้มรรคผล ต๋ามอุปนิสัยของต๋นตี้ได้ก่อสร้างสมมา สมเด็จพระศาสดาจารย์ตรัสเตสนาสงเคราะห์แก่ญาติทั้งสองฝ่าย บ่หื้อเกิดความฉิบหายในปัจจุบัน คือก็หายจากก๋านทะเลาะวิวาทกั๋น เป๋นปี้เป๋นน้องดังเดิม ไปมาหาสู่กั๋น มาผิดกั๋นเรื่องน้ำนะ ก็คือก๋านฆ่าฟันนะ ก๋านฆ่าฟันหื้อถึงซึ่งความต๋ายก็ปราศจาก ก็คือบ่ลบราฆ่าฟันกั๋นละนะ พระองค์ทรงสงเคราะห์แก่ญาติทั้งสอง หื้อได้ถึงมรรคและผล ป๊นจากอบายและก็วัฏฏะสงสาร พระองค์สงเคราะห์แก่หมู่ญาติทั้งสองประการ ดังรับประทานเวสาจนามาฉะนี้แล อันนี้ก็จบลงไป อันนี้เปิ้นสงเคราะห์ญาตินะลุงเน่อ คือมันจะผิดพ้องหมองใจ๋กั๋นนี่นะ ปี้ๆ น้องๆ เนี่ย เปิ้นว่าหื้อฮักกั๋นแปงกั๋น มาผิดกั๋น เอาน้ำจิตน้ำใจ๋เข้ากั๋นนี่นะ ฮักกั๋นแปงกั๋น ดังเก่าดังเดิม มีค่าวฮ่ำกำนึ่ง ตุ๊ลุงเกยว่ามาก่อน ลืมไปแล้วก้า เดี๋ยวก่อนเน่อ เรื่องปี้เรื่องน้องนะ เปิ้นเขียนว่าคือก็ เฮาปี้น้องกั๋นนั้น ฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียง นี่ กั๋นปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสิ้นเปียงได้หยังพ่องเจ้า เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งซ้ายตันเฮา นี่ ปี้ๆ น้องๆ อย่าถือเฮาเขา จักปาเอาเฮาหมางใจ๋เป่าจ้อย ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย เฮาฟันน้ำนี่นะ มันตึงบ่ปุดนะ ศรัทธา น้ำนี่นะ มันจะเปิ้นต้าน้ำแข็งนะ ก่อนนี่ว่าอีกอะ ละอ่อนมันเถงนะ มันปุดจะหื้อน้ำแข็งแล้วตุ๊ ก้านมันน่ะเนาะ แต่ถ้าน้ำธรรมดานะ มันตึงปุดดอก ก็เดี๋ยวมันก็เข้าต่อกั๋นน่ะ เนี่ย ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย กั๋นปี้ว่าแล้ว กั๋นน้องผิดนิดผิดหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อ ยามเมื่อเจ็บเป๋น หนาวเย็น ใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง เวลาเจ็บเป๋นยินอุ่นนี่นะ เหมือนปี้เหมือนน้องสักคนนะ ศรัทธา นะ อย่างคราวแล้วตุ๊ลุงลุ่มป่วยมาเนี่ย หมู่หน้านุงสุงซอง ปี้น้องเปิ้นข้ามน้ำปิงมาใจ๋หา ก็ได้ก๋ำลังใจ๋ ได้ก๋ำลังใจ๋ นึกว่าวื่นเตียวด้วย ก็ได้ก๋ำลังใจ๋นะ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย กั๋นว่าน้องผิดนิดผิดหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋น ใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง คนอื่นคนไก๋เข้ามานั่งซอง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นหลวงหลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า พ่องปันแผวเงิน พ่องปันแผวข้าว จ้วยกั๋นยุกยาผ่อไป ปี้น้องใก้กั๋นเฮาหวังใค่ใจ๊ ยามเจ็บป่วยไข้หิวแรง ยามเจ็บป่วยไข้อ่อนแรง วันนั้นอ่อนแรงเนาะ ยามอยู่จุ่มเนื้อจักไปปากแข็ง จากำรุนแรง เล่าเหนือเล่าใต้ มัวเมาผิดกั๋นแล้วเฮาจะได้อะหยังคืนมาแล้วไท้ อันนี้มันได้กำปากได้หลง ความจริงมันยาวแล้วนี่นะ ในหนังสือก็มีอยู่ เอ้ย เปิ้นเขียนมาหื้อฟังนะ โอ้ เข้าท่า อันนี้เป๋นค่าวฮ่ำความสามัคคีเน่อ ปี้ๆ น้องๆ ปี้น้องนี่ก๋านออกต๊องเดียวกั๋นมาเนี่ย เปิ้นว่าบ่หื้อผิดพ้องหมองใจ๋กั๋น ปี้กั๋นน้องกั๋น มันตึงแต๊ดกั๋นบ่ขาดอะ เปิ้นว่านะ หื้อฮักกั๋นแปงกั๋น ฮักกั๋นแปงกั๋น เวลาต๋ายปิ๋นเหม็นเน่าก็ได้ปี้ได้น้องนี่แล้ว เข้าโฮงยุกโฮงยาก็ได้ปี้ได้น้องนี่แล้ว คนอื่นคนไก๋เปิ้นมานั่งส่อง เมตต๋าผ่ออั้นดูดายน่ะ ปี้หื้อไว้พ่อง สบายไปแล้วกะตุ๊ ตี้อันนี้เนาะ ยังแควนวันนี้เฮา เตียวได้แล้วเฮ้ย เติมได้เกือบสองถุงหน่อยนะเนาะ ฉะนั้นแต่ว่าเป๋นตี้เอ็นดูบางปี้บางน้องนี่ เปิ้นมีกั๋นหลายก่อนเนาะ บางพ่องนี่บ่ถูกลงก็นะ ปากห่อผ่อหน้าก็มีนะ ศรัทธาเนาะ เกี่ยวกับตอนเด็กก็ทรัพย์สมบัติมรดกตกทอด มันบ่ลงโตพ่องก้าอี้นะ บ่ายเก๊าจะได้นักกั๋นเลย อี่หล้าได้หน่อยเดียว ก็อี่หล้าได้คุ้มได้ฮู้แล้วโล ก็อี่หล้ามันดูแลป้อดูแลแม่อะ อี้น่ะเนาะ มันถึงมีเนาะ ศรัทธา แต่บางคนนี่ก็เอาปี้เอาน้องว่าเต๊อะนี่ โตเก่าก็แยกออกไปแล้ว ก็ได้ดิบได้ดีแล้ว เอาหยังกับเขา สู้เขาอยู่กั๋นเต๊อะอี้น่ะ อันนี้ก็ดีไปอย่างนึ่งเนาะ ศรัทธา อันนี้ก็เรื่องความสามัคคีในปี้น้อง พระพุทธเจ้าเปิ้นไปห้ามญาติ ไปผิดกั๋นเรื่องน้ำเน่อ ศรัทธา น้ำกับปี้ๆ น้องๆ จะเอาอันใดอี้น่ะ ปี้ๆ น้องๆ ก็ว่าเอาหมู่ปี้หมู่น้องเนี่ยนะ น้ำนี่มากำลุน เอาตอกแป๊บเอาเนาะ มีน้ำก็ตอกแป๊บเอาเนาะ เนาะ สมัยแต่ก่อนเนี่ย อันนี้ก็เล่าสู่จู้กั๋นฟัง โอ้ เป๋นข่าวห้ามกำเคือ เรื่องปี้เรื่องน้องเนาะ ศรัทธาเนาะ ก็วันพูกนี่เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยมก็ไปวัดไปวา เป๋นวันศีลใหญ่ศีลหลวงเก้าดับนะ เดือน 9 ดับ เดือน 10 จะออกมาลูกนี้ไป เดี๋ยวแหม 2 ติ๊ด แต่ก็เข้าพรรษาแล้วโล แหม สอง ศีลสามศีลน่ะเนาะ เข้าพรรษาปี๋นี้เปิ้นก็ปลดล็อกหื้อไปฟังน้ำฟังธรรมก็ปากั๋นไปนะโลงเน่อ ปากั๋นไปฟังเตสน์ฟังธรรม ไปจ๋ำศีลภาวนา นอนวัดนอนวาได้ ตี้วัดพระธาตุดอยน้อยนี่หลวงพ่อก็ ใผจะมานอนวัดก็มาได้เองนะ มาสวดมนต์ฟังเตสน์ฟังธรรม ก็มากั๋นได้ ต๋ามกู้ปี๋ เมื่อก่อนนี่มีเพียงป้อหลวงปุ้น ป้อจ๋ารย์ก็เปิ้นมาหมดอะ เปิ้นมานอนวัดนอนวากั๋นน่ะ ตั้งแต่อาจ๋ารย์ ป้ออาจ๋ารย์นันเล่าน่ะ เปิ้นต๋ายไปน่ะ อันนั้นก็ปี๋นี้มาฟังเตสน์ฟังธรรมสองเรื่องสองกัณฑ์เน่อ ตี้ปี้หนานบุญ ปี้หนานบุญเปิ้นอยู่อันปุ้นน่ะ เปิ้นเอามาหื้อ แก่โสดแล้วตุ๊ลุงกำนี้แปะละอี้นะ ข้านไปมาหลายเตื้อ ก็ธรรมเรื่องจ๊างเจ็ดโหโบปันกาบ นี่ อันนี้มีหลายผูก 10 ป๋ายเหมือนกั๋น แล้วก็แถมเรื่องนึ่งก็กำพร้าวัวทอง บ่ใจ้โบตองนะ กำพร้างัวตอง ก็ม่วนเน่อ ศรัทธาเน่อ ก็ฟัง ถ้าว่าใผบ่ได้ไปวัดก็ฟัง แต่เปิ้นตึงเตสน์ออกอากาศนะ ศรัทธาเนาะ แต่ตี้นี่ก็เตสน์กั๋นสามก้อสามตุ๋นน่ะเนาะ ศรัทธา ตี้วัดนี่นะ หมู่นั้นก็เป๋นพระน้อย มันจ่างว่าเน่อ มันจ่างเตสน์ก็เลยเตสน์หื้อศรัทธาได้ฟังก็ฟังกั๋นไป ศรัทธา ได้มาเล่าหื้อศรัทธาได้ฟังกั๋น ศีลแต่ละศีลแต่ละศีล ศีลนี้ก็จะเป๋นศีลเดือนดับ ก็มีข่าวสารงานบุญตี้ประกาศไปก็ไปร่วมกิ๋นร่วมตานกั๋นเน่อ ศรัทธาเน่อ ก็ก้อยกระตำเปลี่ยนกั๋นไป เปิ้นปลดล็อกแล้วเฮาจะไปเปิดแมสนะ อย่างน้อยก็กั๋นฝุ่นละออง โอ้ ก็หน้านี้ก็เปิ้นจะตานเตียน ตานเตียนกั๋นแปดวัดเก้าวัดเอ๊ะ ตึงมีเนาะ ศรัทธาเนาะ วัดพระธาตุดอยน้อยนี่ก็สมเด็จก็เปิ้นก็ขึ้นมาตานเก้าวัดกั๋นก้าเนี่ย หลวงพ่อก็อยู่ปอดี แต่ละวัดก็เปิ้นก็ตาน อย่างน้อยก็ตึงมีคณะศรัทธาบ้านโตเก่าน่ะ เปิ้นได้มาตานเตียน บางพ่องก็ตานหลอดไฟ ตานสังฆทาน ตานหลอดไฟ อันนี้ก็เป๋นก๋านตี้ว่าตานแสงสว่าง ผู้ใดหื้อข้าวป๋าอาหารตี้เปิ้นหิวโหย ก็เหมือนกับหื้ออายุ หื้อจีวิตนะ ท่านผู้ใดตี้หื้อเสื้อผ้าเป๋นตาน ผ้านุ่งโคบายเป๋นตาน ก็หมายความว่าหื้อผิวพรรณวรรณะ นี่ ปุคคละผู้ใดหื้อตังปฏิเตียนไฟเป๋นตานก็จักขุเปล่งใสนะ สายต๋าเปล่งใสก็คือสะอาด สว่างไสว ตึงจิตใจ๋ ตึงสายต๋ากั๋นเนาะ อันนี้ก็ใผจะไปตานเตียน โดยเฉพาะก็เปิ้นจะไปตานตี้วัดพุทธศรีคีรีก็กล่าวย้ำแถมหน่อยนึ่งว่าไปก็ไปก็ไปเน่อ คณะสงฆ์ตำบลยางครามนี่เปิ้นไปกู้ปี๋ กู้ปี๋ ไปตำบลนั้นตำบลนั้น ปี๋แล้วดูเหมือนจะมาปากตางเจริญนี่นะ ปี๋นั้นก็มาวัดพระธาตุดอยน้อยเตื้อนะ เปิ้นละกู้ปี๋อะนะ เปิ้นก็จะหล่อเตียน วันนั้นนี่เปิ้นหล่อเตียนนี่คนหลาย ตุ๊ลุงปิ๊กมาก็ปอ 3 ทุ่ม เปิ้นหลอมคืนกลางวันนี่มันฮ้อนเนี่ยนะ ฉะนั้นก็โดยการนำของท่านพระครูสถาพร พัฒนารังสี เจ้าคณะตำบลยางครามนะ เปิ้นก็บอกว่าตุ๊ลุง ป๋ายปี๋นี้นะ เหตุก๋ารณ์บ่เปลี่ยนแปลงนะ ธันวานี่จะเข้ากำนะ จองไว้เน่อ จะเข้ากำแถมแล้ว คณะสงฆ์ตำบลยางครามนี่เปิ้นปิ๊นกั๋นแต๊เน่อ ศรัทธาเนาะ ตำบลสันติสุขก็ปิ๊นกั๋น วันนั้นก็ไปฉลองมหาเปรียญธรรม 9 อาจ๋ารย์ท่านพระมหาชาญชัย ธรรมเมธี เปิ้นแห่จากปั๊มน้ำมัน โอ้ย คนนักคนหลาย ศรัทธา เปิ้นแห่พัดยศเปรียญธรรม 9 เนาะ อันนี้ก็เป๋นอันข่าวสารงานบุญตี้ผ่านไปเนาะ แต่เจ๊าก็ขอบคุณเน่อ ศรัทธาตี้เปิ้นโทรกั๋นมา ก็มีตุ๊ปี้โอม น้องเบล แล้วก็ปี้น้องหลายปิงเนาะ ก็ขาหนองโบนะ แล้วก็ปี้หนานเจย อนุสรณ์สถานสี่ครูบา แล้วก็มียายพร ร้องวัวแดง แล้วก็มีปี้หนานจันทร์ หนองเขียด 1 นะ อันนี้ก็มีพระอาจารย์บุญนัก วรปัญโญ เจ้าวัดวัดห้วยอ้อตวยนะ ทักมาตางไลน์ แม่ครูเพลินพิศ ทิพย์พฤกษ์ ตวยเน่อ จากบ้านแป้น บ้านแป้นนี่ก็แม่ครูก็ฟังอยู่ วันนั้นเปิ้นก็ร่วมทำบุญงานแฮปปี้เบิร์ธเดย์วันเกิดเปิ้นแล้วเรียบร้อยไปแล้วเนาะ แล้วก็ป้าวรนาถตวย แล้วก็มีศรีนวล โอ้ อันนี้เจ้าอ่านแล้วกั๋นเนาะ อ่านแล้วเรียบร้อย ตอนนี้ไปตุ๊ลุงก็จะแป๋งใจ๋หากั๋นเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ก๋างวี๋ก๋างวันนี่มันก็บ่มีคนฟังกั๋นหลาย เปิ้นไปเยียะก๋านทำงานกั๋น กั๋นสายมันก็จะห่างหน่อยนะ สายมันก็ต๋ามตี้กู้เตื้อนี่ก็ ซำเตื้อตุ๊ลุงก็ กั๋นมันมีก็ออกก่อนเวลาก็มี ก็จะประคับประคองเถิง 5 โมงเล็กๆ น้อยๆ ใผตี้ว่าก็จะโทรมาก็โทรมาเนาะ เป๋นก๋ำลังใจ๋กั๋น เจริญปอน เจ้า เจ้า แม่หลวง ฟังอยู่เน่อ แม่หลวงอะ เจ้า โอ้ แม่หลวงสายฝน สบายดีกั๋นเนาะ สบายดีอะ แข็งแรง เจ้า น้องผ้าขาว ปี้น้องหลายปิง ทุกวันศีลเนาะ ยินดีแม่หลวงหลายๆ เน่อ เจ้า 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 โอ้ บ้านเปิ้นมีหั้นเด้อเนาะ ที่ทำการผู้ใหญ่บ้าน หันบ้านป้อหลวงละ ป้อหลวงแม่หลวงก็ เปิ้นก็ใก้วัดหั้นนะ จิตอาสาดูไปกวาดวัดนี้ เจริญปอน เจ้า เจริญปอน แม่อยู่ไหน บ้านคายเจ้า โอ้ บ้านคาย แม่มะลิวัลย์กะ แม่นแล้ว แม่มะลิวัลย์ เป๋นก๋ำลังใจ๋หื้ออยู่เน่อ ลุง อันพิเคราะห์งานเนาะ เจ้า พิเคราะห์งาน เจ้า บ้านคาย แม่อายเนาะ แม่อายเจ้า บ้านนาเมืองอะ นาเมืองน้อยอะ นาเมืองน้อย เจ้า ยะถาธง เจ้า วันนี้อันในวัดเขามีศพบ้านลุงเมืองค่ะ อ๋อ เปิ้นมีงานขาวดำเนาะ งานแบบปฏิบัติ คนไตเจ้า ปี้น้องไตอะ โอ้ เจ้า ปี้น้องไตแล้วมีงานศพกับงานบวชนะ เปิ้นจ้วยกั๋นได้เลย มาติมวัดอะ เจ้า แต่ว่าอันน่ะ โอ้โห เตียนร้องเคยกว่า โอ้โห ปี้น้องไตนักโธ่ ตอนนี้ก็นักเจ้า ตอนนั้นก็นัก บ่มีกู้ตี้ละนะ เจ้า เจ้า อุ้มลูกจูงหลานมาทำบุญก่อน คนไตอะจะลืมเฮาละ แต่ คนไตจะลืมเฮาละ แม่นน่ะ แม่นน่ะ แต่เปิ้นอนุรักษ์สูตรของเปิ้นเน่อ สูตรสาดก้าน่ะ โอ้โห เจ้า แห่ก้องแห่กอง โธ่ เน็ตน่ะ เน็ต ขอบคุณแม่มะลิวัลย์หลายๆ เน่อ เจ้า ชัดเจนดีเจ้า ปี้น้องบ้านคาย พิเคราะห์งานนะ ขอบคุณเน่อ สาธุ สาธุ ป้อบุญศรีเขาก้า ไอ้หงยนต์เขาก้า ตำปูนนะ ฟังกั๋นอยู่ก่อ ป้อเล็กณรงค์ กิตติวงศ์เขานี่ เจริญปอน อาจารย์เจ้า แม่อยู่ไหนแม่ แม่หยัง แม่แหลง โอ้ แม่นิ้ว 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 แม่อาย แม่แหลง แม่แหลง ฟัง แม่แหลง แม่อาย วันพูกวันเจ๊านี่บ่มาเนาะ วันพูกนี่จะเป๋นของอาจารย์สาธิต ธีรปัญโญ สถาบันธรรมาภิวัฒน์กะ ตุ๊ลุงจะมาวันพัดบ่กะ เน่อ วันพัด ตุ๊ลุงจะมาวันพัดเนาะ พัด ศุกร์ เสาร์ อ๋อ แต่วันพุธนี่ วันพุธแลงนี่มาอยู่ วันพุธแลงนี่ เพราะว่าจะได้สับเปลี่ยนกั๋น ตุ๊ลุงจะได้ไปวันเสาร์ ถ้า 6 โมงปลายนะ ไปวันเสาร์ แล้วก็ท่านอาจารย์ ท่านพระมหานพดล เจ้าคณะอำเภอ ปุณณะ เวียงเหนือ วังเหนือ อยากไหว้พระสวดมนต์โตย อยากกลับมาเจ้า ไหว้พระสวดมนต์ด้วยกั๋นนะ แม่นิวเนาะ ดีแล้ว ดีแล้ว วันพุธเปิ้นก็มีก็ไหว้พระ แล้วก็ท่านอาจารย์ธนาอัฏฐนาโท เปิ้นไหว้พระมนต์ ตุ๊ลุงก็ไหว้ ไหว้ตัวเปิ้น เอา ยินดี ขอบคุณแม่นิวเด้อ สาธุ พี่น้องแม่อายมาสองสายแล้วเนอะ โห แม่อายมาแรงเนอะ ฟังอย่างมาเด้อ เจริญปอน ไหว้สาเจ้า อุ้ยหลา เจ้า อุ้ยหม่อนหลามาแล้ว วงสายะ โอ้ อุ้ยหลา ดงหาดนาค ฟังอยู่ ฟังอยู่เนาะ ฟังทุกวันน่ะ ดีกะ ดีกะ แต่บ่โทร โทรมาพร้อมก็ได้กะ เด้อ อุ้ยหลา โทร เนอะ โทรบ่ให้มีเน็ตอะ มันฟังบ่ได้ โอ้ ติ๊กนี่จะเน็ตอะ คนในกั้นติ๊กไหนก็แห้วนะ อุ้ยหลานี่ติ๊กก็ติดเลยอะ ดงหาดนาค 96 ก็ไปทำ เป็นธรรมดา ก็ตามสัจธรรมอะแม่ ขนาดตุ๊ลุงนี่ 36 ก็ยังบ่เตียวเป๋ไปเป๋มา แม่ 96 อะเนาะ เจ้า 96 แล้ว อดเอาเด้อ กินข้าวลำๆ เด้อ เจ้า โอ้ ขอบคุณ โอ้ ขอบคุณตุ๊ลูกตุ๊หลาน ให้กำลังใจเนาะ ยินดีเนอะ เจ้า นี่ล่ะ ฟังไปติ๊กๆ เจ้าแรงอะ อากะ ฟังไป เอาเป็นยาโอสถเนาะ ธรรมโอสถไป สาธุเนอะ อุ้ยหลาเนอะ อุ้ยหม่อนหลา วงสายะ ดงหาดนาค อายุ 96 ครับผม น้องเบลอะ รอบสองครับ น้องเบล รอบสองเนาะ ครับ รอบสอง ก็เป็นกำลังใจให้ตุ๊ลุง โอ้ ขอบคุณ อยู่ดีมีสุขนะครับผม โอ้ ขอบคุณ ขอบคุณเนอะ น้องเบลเนอะ เป็นกำลังใจให้ตุ๊ลุงรอบสองด้วยครับผม ไปเป็นหยังก็ได้ก็สาธุ สาธุ น้องเบลก็เป็นนักข่าวตวย นักร้องตวย 17 จะไปวะ จะไปด้วยกัน เจริญ ไหว้สาเจ้า เจริญปอน แม่อยู่ไหน อีน้อยเนี่ยกะ โอ้ แม่ครู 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 ฟังอยู่เนอะเจ้า โอ้ ฟังอยู่เนาะ วันที่ 1 ไปเนาะ น้องกูงูเรือนน่ะ เจ้า จะไปวันพุธ วันที่ 30 นะเจ้า แต่ไปห่างไปได้เนาะ เจ้า ไปห่างไปได้อยู่เจ้า ดีกะ ดีกะ เขียวหน่อเมือง ฟัง เจ้า ฟังอยู่ เป็นกำลังใจให้เจ้า โอ้ ขอบคุณ ผู้ก็ได้มาวัดอยู่เนาะ เจ้า ได้มาวัดกุศิลป์เนี่ยนะ สาธุเจ้า โอ้ สาธุเนอะ ขอบคุณแม่ครูเนอะ แม่ครูเนี่ยเปิ้นแปลงสวยแปลงหยังได้หมด ห่างขอบห่างโคเนี่ย เปิ้นอยู่ตีนดอยเนี่ยนะ เปิ้นนอนวัดด้วยเนี่ยแม่ครูนะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านนั้น เอิ้นว่าตุ๊ลุง แม่ปานีอะ อาจจะไปถามพระครูเนาะ แม่ปานี ก็พระครูก็ได้นะกะ เจ้า พระครู ก็น่าว่าจะว่าท่านพระครูเนาะ ตอนนี้ท่านพระครูเนาะ พระ ปานี มอ มอ เจ้าแล้วนะเจ้า มณี มณีจร เจ้า โอ้ เมืองฝางมาแล้ว มอ มอ ฟังแต่เช้าละ แล้วก็อัน ดี ตุ๊ลุงว่าอัน ฮะ หื้อกำลังใจมา เดี๋ยวนี้ก็เลยโทรหื้อกำลังใจ อ่ะกะ ตุ๊ลุง โอ้ สายแน่นอยู่เนาะ เมืองฝางมาแล้ว เจ้า แม่ปานี มณีจร มอ มอ แม่เมา ขอบคุณเนอะ แม่ปานีเนอะ สาธุ สาธุ โอ้ สายกึ้นอยู่เนอะ ตุ๊ปี อัน ตุ๊ปีเลินว่า โอ้ มาแล้ว มาอย่างห่าฝนน่ะ ไม่ ฟังตุ๊ปีเลินก็โมนดี เจริญปอน นมัสการตุ๊ลุง แม่ฟองอะ แม่ทองเนอะ แม่ทอง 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 ฟังแต่เช้าแล้วเจ้า แม่ทอง สันป่าแดง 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 ไม่ได้โทรหาตุ๊ลุงบนแล้ว แม่ศูนย์ แม่ศูนย์ฝางเนาะ วันนี้คือกำลังใจนะตุ๊ลุงเนอะ ขอบคุณหลายๆ เนอะแม่ทองเนอะ บุญฮักษาเนอะ อยู่ดีมีสุขแม่ทอง เอา สา ส่งกำลังใจไปตี้ปอสมจิตด้วยเนอะ โอ้ หลุดไปแล้ว หลุดไปแล้ว เข้ามาใหม่ เข้ามาใหม่ หลุดไปสายเนอะ อันนี้ แม่จันสมมา นมัสการเจ้า ท่านพระครู แม่ปานีว่าท่านพระครูหลวง พระครู ยังได้เปลี่ยนอยู่อะ แม่จัน แต่วันซืนก็ไปอันแตนเก้าวัดอะ ไปทางสายอันพะเยาปุ้นเนี่ย อ๋อ ดีกะ ดีกะ รถ 13 คันกัน รถตู้ โอ้ หลายแต๊ เจ้า มันได้ไปทางสายเทเนาะ อันนี้จะไปอัน พวกวันที่ 17 ปุ้น 17 เดือนหน้า จะไปปู้นเมืองแป เมืองแปปู้นอะ ไปตานเตนกั๋นน่ะเนาะ 17 17 ก็เข้าพรรษาแล้วเนาะ เขาแล้วกลับไปหลังเข้าพรรษาแล้ว ไปตานเตน เข้าพรรษาวันที่ 13 14 ก็เปิ้นแห่ เปิ้นประเพณีที่ดอยนางแก้ว 14 นะ ดีขนาดใด วันที่ 2 ที่ 3 นี่ก็เปิ้นก็ไปนอนกั๋นแล้วกะ ตังคณะของตุ๊ปีหนุ่มเขาก็จะไปถ่ายทำนะ ตั้งกล้องแล้วกะ วันที่ 2 นะ 5 โมงล้อมกั๋นนะ เจ้า นัดกั๋นแล้วนี่ วันที่ 3 อนุโมทนาด้วยเนอะ ยินดีนะแม่จันสมเนอะ เจ้า วันที่ 2 ที่ 3 ก็ เจ้า เจ้า นมัสการ เจริญพร ที่ 2 ที่ 3 ก็อันผ่อในภาพกัน ฝายหินเปิ้นจะมาถ่าย โอ้ รถไปนำแล้ว สายนี่รถบ่อยฮะ เกี่ยวกับหังตุลุงก้า อันนี้แม่นน่ะ เจริญพร เข้ามาใหม่ เจ้า ไหว้สาเจ้าตุลุง อ๋อ แม่สายพินนะ เจ้า ต้องฝายดอยแดนเนอะ แม่สายพิน เจ้า ต้องฝายดอยแดนมาแล้ว เจ้า ฟังอยู่เนอะ เจ้า เป็นกำลังใจตุลุงเนอะเจ้า โอ้ ขอบคุณหลายๆ เนอะ ฝากกำลังใจไปที่ป้อดุลก็ได้เนอะ ป้อดุล เจ้า ปาติคำ แล้วก็แม่จำปี เจ้า แม่จำปี เจ้า วงฟั่นไอ้เนาะ เจ้า วงฟั่น โอ้ แม่จำปีนี่เปิ้นว่าไหว้กัน เวลาสวดมนต์ก็ไหว้วิทยุอันนี้ว่ะ เจ้า พ่อหลวงศรีวัง บางคมเนตรก็โตยหลายกะ เจ้า โอ้ พี่น้องตางเมือง คนเฒ่าคนจังอั้นลูก ต้องฝายดอยแดน เปิ้นฟังกันหลาย เอาดอกไม้มายองวิทยุ แล้วก็ยกมือไหว้อะเจ้า แต่แม่หลวงอินนะกะ แม่หลวงอินที่เปิ้นอยู่หนองสมณะนะ แม่ของแม่แตงอ่อนน่ะ ไหว้ เจ้า พระวิทยุอะ จิธูปจิเตียนไหว้อยู่หั่น เจ้า แม่หลวงอิน เจ้า ก็ถือว่าวัน โอ้ ขอครูบาอาจารย์จะไปอันอย่างกันเด้ออีเนาะ นั่นน่ะ มันก็เป็นกำลังใจเนาะ อย่างตุลุงเนี่ย เจ้า มันว่าเอาม่วนได้ มีข้อคิดอย่างนั้นหลายแต่ เพราะว่าคลายเครียดกันไปอะกะ เจ้า เป็นกำลังใจกัน ข้อมูลดีเจ้า เจ้า คลายเครียดเหมือนกันนะเจ้า เจ้า เจ้า เป็นกำลังใจ ขอบคุณเนอะ สาธุ สาธุ แม่สายพิน เจ้า ต้องฝายดอยแดนเนอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุลุงเจ้า แม่พันธุ์นะ เจ้า แม่ละ โอ้ เจ้า แม่พันธุ์ป่าบงเวงมาแล้ว ตั้งแต่เช้าแล้วเจ้า เราหา วันนี้นานติดขนาดเลย ป่าบงเวงฝางมาละติดแล้ว โธ่ สายที่ 17 เจ้า ฟังอยู่ เจ้า ฟังตุลุงเนี่ย ตั้งแต่เช้าแล้วเจ้า พุกก็มาอยู่เนอะ 3 โมง 3 โมงเมื่อเช้านั่นน่ะเจ้า ตุลุงยังแข็งแรงกะหะ ยังดีแล้วเหรอ โอ้ กินข้าวลำ ฉันข้าวก็ลำ แล้วก็กินข้าว กินยาตามแพทย์สั่งนะกะ หมอเปิ้นก็ หมอบอกว่า 5 วันฮู้ผลเนอะ เอาเลือดไปตรวจก่อนเนอะ ตุลุงเอ้ยนะ เปิ้นก็โทรมาเนี่ย ได้เป็น 10 วันหมดแล้วกะ เปิ้นก็ว่าหื้อนี่ ขอตุลุงยังมีสุขภาพแข็งแรงเนอะ โอ้ ขอบคุณเนอะ สาธุ สาธุเนอะ เจ้า กราบไหว้สานะเจ้า สาธุ เจริญปอน แต่ว่าก็ไปบ้านศพ ปุ้นนะกะ ปิ๊กมานะ ปิ๊กมากายมาที่อัน ที่โฮงยากะ โอ้โธ่ เหลียวผ่อ กึ๊ดยามมื้อฮอดไปนอนน่ะเนาะ โฮงยาดอยหล่อนี่แหละนะ เจริญปอน เจริญปอน หลุดไปแล้วกะ ฮะ ตังใด อัน ไหว้สา ไหว้สาท่านพระครู ปอลามมา ปอลามก็ขา ปอลาม ปอลาม ปอลามหนองบัว ปอลามหนองบัว ขาหนองบัวเนาะ โอ้ ดีกะ ปอลามหนองบัว ฟังเจ้า โอ้ ขอบคุณหลายๆ เด้อ ฟังเจ้าแล้วเนาะ วันนี้ได้ฟัง วันนี้ได้ฟัง ตอน 2 นะกะ พุกก็มาอยู่ พุกก็มาเนาะ ดีละ ดีละ ขอบคุณปอลามหลายๆ เด้อ ปอลามหนองบัว หนองบัวขอขา ครับ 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 โธ่ อันนี้ก็นักปราชญ์เด้อ บทโธ่ เล่าเขาหำกำคือได้หมดเนี่ย ขอขาหนองบัว วันนั้นก็วันที่ 13 เปิ้นก็มีงานเนาะ 23 กันเนาะ เจริญปอน โอ้ เข้ามาใหม่ หลุดไปนำแล้ว เอ๊ะ โทรศัพท์ตุลุงนี่ปิ้นจะใด เข้ามาใหม่เด้อ ตุลุงมันจะเย็นอย่างมันเหรอ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพรก็หายไปเมินเน่อ ป่าเส้า ป่าเส้า สวัสดีเจ้า ป่าเส้า ก๋ำลังใจ๋ตุ๊ลุง ตุ๊ลุง ตุ๊ลุงดีสบายเน่อเจ้า โอ้ ขอบคุณหลายๆ ขอบคุณหลายๆ เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า วันพุธ เจ้า เจ้า ว่าอันนี้ก็ปี้น้องตางอุโมงค์ ตั๋วแทนปี้น้องละปูนเน่อ วันพูกนี้ก็ฟังอาจ๋ารย์เน้นหลักเน่อ 2 ทุ่มเถิง 4 ทุ่มก่อนนะ เมื่อคืนวันก๋านนะ เจริญปอน เจริญปอน ครับผม ตางใดจ๊ะ ป้อออก ป้อเกต ป้อเกต โอ้ ป้อเกต ทิยะมาแล้ว ป้อเกตก็หายหน้าหายต๋า ป้อเกตนี่อยู่มักกะยอน โอ้ แข้งขาบ่ค่อยดีครับ โอ้ ปวดแข้งปวดขาว่ะ แล้วปี้ลุ่มงวยก็บ่ใจ้ ป้อเกต ทิยะ แต๊ก่ะ มักกะยอนเนาะ สบายดีครับ ตุ๊ สบายดี สบายดีแล้วป้อ สบายดีแล้ว โอ้ มันก็หายไปเลยเนาะ ขอมันหาย มันไหลน้ำปิงไปลงบนล่องใต้ปู้น ปู๊ดอ่าวไทยปู้นเนาะ ปู๊ดทะเลปู้น ป้อเกตก็สบายดีเนาะ ก็เอาแข้งขาน่ะ เป๋นธรรมดาเนาะ แข้งขามันเจ็บ ก็มันก็ โอ้ 75 ก็เต้ากับป้ออัน ครูบาดอยนี่ก่ะ ครับ ก็ขออายุหมั้นยืนยาวเน่อ ป้อเกตเน่อ ครับ โอ้ ใก้ๆ กับบ้านป้อหนานจันทร์ ศรีสุวรรณน่ะเนาะ ป้อหนานจันทร์เปิ้นก็อยู่น้ำต้นหลวง บ้านน้ำต้น 089 955 6506 โอ้ สายกึ๊นเหมือนกั๋นเน่อ สายเมื่อแลงนี่กูเตือนมันกึ๊นน่ะ แล้ววันนี้กึ๊นดีเหรอ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้ไชยปราการ แม่สีทอนนะ โอ้ หนองบัว หนองบัวกั๋นเนี่ย หนองบัว ไชยปราการ โอ้ ไชยปราการก่ำลังมาสายแรกเน่อ มาแล้ว มาแล้ว ไชยปราการนะ ก็ต้องพูดสามแล้วก็ดีเนี่ย ยังจำได้โทรหาตุ๊ลุง โอ้ ได้อยู่ อยากชัดเจนดีเนาะ อ๋อ ชัดเจนเลยเนาะ ฟังเฟซนี่ชัดเจน อ๋อ ไชยปราการ โอ้ นั่นก็ฝนตกนี่ นั่นแหละมันมืดมาแล้วมัน อันนี้แดดนี่ อันขอเปิ้นแล้วงานพูกก่อนเนาะ พูกนี้มีงานหลายตี้ ขอบคุณแม่สีทอนเน่อ เจ้า ไหว้สาเจ้า สาธุ เจ้าก่อน กระทิงแดงมื้อนี้โขเนี่ย โดไปหน่อยแล้วนะ กิ๋นแล้วมันเสียงแสนว่ะ เตรียมทำก็แสนไปดีๆ เนี่ย ย่าน ก็เลยบ่กิ๋นอันนั้น มันต้องเอามาเหือะ กระทิงแดงนี่ ก็ว่าหื้อมันปากหม้อแหมหน่อยก่ะ โอ้ ตี้ไหนได้ขึ้นว่า แสน เสียงแสนนั้น ใจ้หัวใจ๋แสนนะ ก็บ่เป๋นหยังเนาะ ศรัทธา ก็อู้กั๋นไป เตศน์น้ำเตศน์ธรรม ผู้ก็ได้ซอธรรมมาว่าแถมอีกอะ พูกวันศีลนี่เนาะ ผู้จะว่าธรรมเนี่ย วันศีลแลงนี่นะ ศรัทธาญาติโยมตังหลาย ก็เอิ้นไปตังปี้น้องตังแม่แจ่มตวยเนี่ย แม่ขันแก้ว ตังสาม ดักไปนี่ฟังกั๋นอยู่ก่อ แม่ขันแก้วเปิ้นเกยมาวัดพระธาตุดอยน้อยนะ แล้วก็แถมหลายๆ คันนะ ดูว่าแม่พันธุ์ก็จะมา แม่พันธุ์ แม่ใหม่ แม่ใหม่ ศรีวิชัยครับปุ้น ปุ้นน่ะ บ้านนั้น แล้วก็บ้านป่าไผ่ บ้านไฮ บ้านไฮ แต่มาบ่ได้ก็บอกว่านั้นก็แม่ศรีเข้ามาละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่ไข่แก้วแหละ เฮ้ย บ่ใจ้ก่ะ ใจ้ แม่กะ แม่บุญ โอ้ แสนพระเจ้าแดง แม่หยังก่อ แม่ แม่บุญเจ้า โอ้ แม่บุญเหมือนกั๋นแหละ แม่บุญ แสนพระเจ้าแดง เจ้า แม่สุพรรณหลัก มื้อไหนบ่เยี่ยมโทรมาจะได้ฮะเนาะ สันพระเจ้าแดง โอ้ ค่ะ อยู่บ้านค่ะ ฮะ อยู่บ้านเฮาเนี่ยค่ะ โทรมาสักเตื้อนี่ แม่ ก่อนนั้นเปิ้นโทรหมั่นเนี่ย ก่อนนั้นได้โทรหาตุ๊ลุงมื้อเนาะ ดีแล้ว ดีแล้ว โทรมาหื้อเตื้อก็ดีก่ะเนาะ จะได้ฮู้ว่าเปิ้นฟังอยู่ พูกก็วันศีลแล้ว ไปถึงวันเน่อ น่ะ แม่จันหอมปุ้นนะ ป่าตึงปุ้นเนาะ เปิ้นก็ฟังอยู่ เปิ้นโทรมาแตนเปิ้น แม่ยินนะ วันนั้นก็ปะแม่ยิน ปินตาอุ่น เปิ้นก็ฮอมซองมา แม่ยินน่ะ เปิ้นอยู่เป๋นตั๋วแทนปี้น้องบ้านร่องเคยกวาว โอ้ ร่องเคยกวาว วันนั้นก็ม่วนน่ะ คนหลายเหรอ โฮงตานก็มีจัดหลาย แม่บุญเนี่ยมันได้เมือตังใดแหละ ดีก่ะ บ่เป๋นหยัง อยู่เฮือนน่ะก็ฟังไป ไปกิ๋นไป 10 บาท อ๋อ อยู่กับหอกับเฮือนนั่นน่ะ เป๋นหยังอะเน่อ เจ้า โอ้ เจ้า ยินดีแม่บุญเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า สาธุ เจ้า โอ้ ตุ๊ลุงก็บุญนักบุญหลายนะ ตุ๊ลุงนึ่งปุ๋งอันนี้จังเลยนะวันนั้น เอ้ กูนี่จะเป๋นอัมพฤกษ์อัมพาตได้กะ โอ้ ไปนอนโฮงยา ดีมา ดีมาว่ะ เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษ หลวงพ่อกฤษมาแล้ว ปางโมกข์ ติดยากจังเลย โอ้โห นี่ติดแล้ว ติดแล้ว โอ้โห จะติดได้ ดีกะ หลวงพ่อกฤษ โทษคนมือไวไม่ได้ ไว ใจไว เพราะอาตมาตั้งนานแล้วเนี่ย ดีกะ สี่ห้า เที่ยวแล้ว เชียงดาวเนาะ เชียงดาว ปิดรายการแล้ว 8 โมงแล้ว ใกล้ๆ แล้ว ก็อาจารย์ธวัฒน์ก็พูดดีอะนะ อาจารย์ธวัฒน์จากเจ็ดยอด อ๋อ เจ็ดยอดใครอะ ธวัฒน์เหรอ ธวัฒน์ อาจารย์ธวัฒน์ อ๋อ ธวัฒน์ จันทวโร นี่ผมว่าสำเร็จนะ ใจผมคิดอะ แกเป็นคนสำเร็จนะ ครับ ผมว่าแกแจ๋วทีเดียวนะ แกละเอียดนะ ไม่จะพูดประมาณนี้แกต้องคิดก่อนนะ ใช่ ใช่ แกผ่านโลกมาเยอะอาจารย์ ครับ ไหว้สาครับ อ๋อ นมัสการครับ ไหว้สาหลวงพ่อครับ สาธุ สาธุ หลวงพ่อกฤษเด้อเนี่ยนะ ปางโมกข์ บุรุษเชียงดาว วันนั้นเจ้าของไก่นั่นน่ะ เปิ้นติดตามฟังตลอดอะ ตุ๊ลุงผู้สายยองรู้เรื่องดีว่ะ เจริญปอน โอ้ หลุดไปแล้วกะ บ่หลุดแล้วเจ้า แม่ฟังอยู่เด้อ โอ้ แม่ขันแก้วมาแล้ว แม่ฟังตั้งแต่กี้แล้ว แม่ขันแก้วตังสามแม่แจ่ม โอ้ เป็นกำลังใจให้เด้อ กั๋นพาดพิงไปก็ลืมโทรมากั๋นนี่ เจ้า บ่ได้ ดีแล้ว บ่ได้โทร เป๋นหยัง เป๋นหยัง ฟังอยู่ก็ดีแล้วเนาะ แม่ขันแก้วนี่เป๋นตั๋วแทนปี้น้องแม่แจ่มตึงเมืองเลยนะ เปิ้นจะโทรกั๋นมา มีแม่ขันแก้วเนี่ยกะ ดีใจ๋อะ แม่ขันแก้วมาคนเดียวก็เหมือนมาตึงหมู่เน่อ มาตึงหลวงอะ เจ้า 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 ยินดี ยินดีแม่ขันแก้ว สาธุ สาธุ โอ้ ก็อาวุโสแล้วเปิ้นก็อุ้ยหม่อนหล้าเนี่ยกะ อุ้ยหม่อนหล้า วงศ์สายยะเนี่ย ดุงหาดนาค อุ้ยหล้า เจริญปอน กราบนมัสการเจ้าท่าน แม่ฟังอยู่เน่อ แม่สุแก้วอะ เจ้า โอ้ แม่สุแก้ว ศรีโพธาราม วันนี้เสียงท่านอ่ำอิ่มอ่ำอิ่มไปหน่อย น่ะ เสียงมันแสนนะ เจ้า เสียงมันแสนหน่อย ลักษณะ เป๋นหยัง เดี๋ยวนี้ปกติดีแล้วเนาะ ดีแล้วนะเจ้า เจ้า มันติดธรรมมันเสียงแสนไปหน่อย เจ้า ขอบคุณแม่สุแก้วหลายๆ เน่อ เจ้า นมัสการ โอ้ เจ้า สาธุ สาธุ เจ้า ไปตังแม่เหลียวเขา แม่บัวคลี่เขาเน่อ ตังข่วงเปา น้องต่ายเขา ป้อถนัดเขาเนี่ยก็ฟังกั๋นหลาย แม่ใจ๋เขาปุ้น น้ำลัด แม่ดวงดีเขา แม่บุญปั๋น ฟังอยู่เหรอ แม่แดงอำพร แตนดอกไม้เขา สายใต้ แม่สุแก้ว ศรีลาภรณ์ แม่เพ็ญขาวเตี้ย ไปตางนั้น ท่านนายกนิกรเขา ท่านกำนันเนาะ กำนันจันทร์เขา เอาทุ่งโป่งหนึ่งเป๋นเลขา แล้วก็เอาเก่งบ้านหม้อนี่เป๋นเหรัญญิก ขอบคุณเน่อ เอาละบ่ มีละเนาะ ตุ๊ลุงก็ได้ยอบยั้งกั๋นนะ โทนสายกั๋นนะลุงเน่อ ก็เจ้าก็ตุ๊ปี้โอมเขา น้องเบลเขา สายแรกนะ ปี้น้องหล่ายปิง กอข่า น้องโบ ปี้น้องหล่ายปิงนะ เสียงจะก่อยไปหน่อย ก็ขอบคุณนะตี้โทรมานะ ข้ามน้ำปิงมา ป้อหนานเจย อนุสรณ์สถานเน่อ แล้วก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ปี้หนานจันเหล่ม อ๋อ สุมาเด้อ จ๋ำได้ สุมาเด้อ โอ้ กำลังตะเกียกอะ อันนี้หนองเขตเน่อ แล้วก็ชั่วโมงตี้สองนี่ก็มีแม่หลวงสายฝน จันทร์กุณะ หนองผาขาวเน่อ ปี้น้องหล่ายปิง คุณแม่มะลิวัลย์ พิเคราะห์งาน จากบ้านคายนะ แม่อายปู้นเน่อ แม่นิ่ว แม่แหลง แม่อาย ก็แม่อายปู้นเน่อ อุ้ยหล้า วงศ์สายยะ ดุงหาดนา 96 แล้วเน่อ อุ้ยหล้านะ ฟังตลอด เป๋นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊หลานเน่อนะ น้องเบลรอบสอง ขอบคุณน้องเบลตวยเน่อ แม่ครูฟองจันทร์ เขียวหน่อเมือง อันนี้เปิ้นอยู่ตีนดอยเนี่ย ดอยน้อยนะ พูกเปิ้นก็จะมาวัดแหมนะ เปิ้นมาเอาดอกมาปักไว้ตี้อันแจกัญกุศินน่ะนะ แม่ปราณี มณีจร แม่มาวขี้เหล็กเน่อ ปี้น้องฝาง แม่ทองสัน ป่าแดง แม่สูน ฝางเหมือนกั๋นเน่อ แม่จันสม มณีจักร อันนี้อยู่หลังกาดแม่สาวเน่อ คนอารมณ์ดี แล้วก็แม่สายพิน ต้องฝาย ดอยแดนเน่อ อันนี้ปี้น้องต้องฝาย แม่พันธุ์ป่าบงเวงเนี่ย ฝางเนี่ย นี่ก็ฟังอยู่ ติดยากตุ๊ลุงเนี่ย ป้อลามหนองบัว ป้อลามหนองบัวก็มีเก๊าหำกำคือคำคมมีนักนะ โยมพรจากป่าเส้าอุโมงค์ปู้นเน่อ ตั๋วแทนปี้น้องละปูนนะ ป้อเกตทิยะ อันนี้มักกะยอนนะ แม่ศรีทรหนองบัว ไชยปราการ ไชยปราการก็มาแถมสายนึ่ง แม่บุญจากสันพระเจ้าแดงบ้านธิเน่อ แล้วก็หลวงพ่อกฤษ ปางโมกข์ เชียงดาว แม่ขันแก้ว แม่แจ่ม ตั๋วแทนปี้น้องแม่แจ่ม ตึงหลวงอะนะ ตึงเมืองเลยนะ แล้วก็แม่สุแก้ว ศรีโพธาราม ได้ 25 สายตึงหมดตึงเสี้ยงเนาะ ตุ๊ลุงก็บริหารเวลาครบ 2 ชั่วโมง จะนำรายก๋านจากลาศรัทธาไปก่อนเน่อ วันพูกก็มาฟังกั๋นแถม พูกก็มาอยู่เนาะ เวลาเดียวกั๋นนี่เนาะ อู้ผิดอู้ถูกอย่างใดก็ขอสุมาอภัยกับญาติกับโยม ประกาศจื้อผิดไปพ่องกา สะหลำปังปาด โดยขาดสติไปก็ขอสุมาอภัยกับเจ้าปี้นายน้องตวยเน่อ แล้วก็ขอบคุณตางสถานีวิทยุทุกคลื่นตวยนะ เดี๋ยวก็บึดตุ๊ลุงก็จะทำก๋านบ้าน เอาธรรมมาเตสน์เล็บไว้เนาะ พูกก็วันศีลก็เตสน์น้ำเตสน์ธรรมนะลุงเน่อ เอา นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้ก่อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง